တရားကြောကြရအောင်နော်နမောတတဗဂဝတောအရဟတောနမောသမ္ဗုဒ္ဓတေနမောတတဗဂဝတောအရဟတောနမောသမ္ဗုဒ္ဓတေနမောတတဗဂဝတောသူဒီလိုတဲ့အခါမှာလက်ရှိအခြေအနေကအဟောင်းကြီးဆိုတာပါ။ဒါကအဟောင်းကြီးကိုယူရတယ်လို့မပြင်းရဘူး။တကယ်တော့အတိအသင့်ပဲလို့မှတ်ရမယ်နော်။ဘုသူအတိနှလုံးသွင်းရတာပါလို့ပီတိဖြစ်ကြနော်။အဟတတထံငယကိလေသာတို့မှာဧဝေတံရှင်းတော်မူ၍မကောင်းမှုတရားသူကိုသိငွေရနိုင်ပြီပြုတော်မူမူပြောတော်မူမူသိတော်ကပြီသင်စီတော်မူမူတဲ့ဖြင့်အမနဲ့လူသောမောင်သူတို့ဤဘုရားသူကိုခံယူတော်မူလိုက်ပါပြီထာနာအမတံဗုဒ္ဓတ္တတိစ္ဆာလေးပါးမြတ်တရားနှင့်အလုံးစုံသောတရားတော်မြတ်တို့ဆရာမကူတရားမူဉာဏ်မြတ်ဖြင့်ဘုရားရည်တည်းထင်းနေတိမြင်တော်နိုင်ပါမိခါသောတတ္တဘဂဝတောသူဘုံတော်အနန္တယံတော်အနန္တသကုသောအနန္တတို့နည်းဤသုံးနာမူသောမြတ်စွာဘုရားနမောယုတိမြတ်တို့မှညွှန်ညွှန်၍ရှိခိုးခြင်းသည်အတုဘဝတုစိစမတိဖြစ်ကြပါစေကုန်သည်လေဆိုနောအဘန္တိသမ္မတိဣတရဏိနာတဟဣတရဏိနာတဟအာဇဝဓမ္မကတိလံအမာတိယာမိသမာတိယာမိအရှင်ဖေယအရှင်ဖေယဘုရားတိတော်သည်ဘုရားတိတော်သည်ဘုရားတရားတန်ခါဘုရားတရားတန်ခါရဏမြတ်သုံးပါးကိုစိငယ်ကင်းပြစိငယ်ကင်းပြသန္တာရအောင်သန္တာရအောင်သောလျှောက်တတ်သောသောလျှောက်တတ်သောဝေယာဟု၍ဝေယာဟု၍အတက်ထက်ဆုံးမိဝေစီကမိဝေစီကဣမပါတိဖေယဣမပါတိဖေယရှစ်ပါသောရှစ်ပါသောအာဇီဝအာဇီဝလာတော်မြတ်ကိုလည်းကောင်းစွာသောက်တည်ပါသည်ဘုရားမေတ္တာဖြန့်ညားရအောင်နော်ဘယ်လိုအဖွဲ့အစည်းပဲဖြစ်ဖြစ်ခန္ဓာအင်တောင်မေတ္တာတတ္တိများရင်တတ္တန်ရှိတယ်လို့သိရတယ်နော်ဒီလောကကြီးတစ်ခုလုံး၌တတ္တလောကတစ်ခုလုံး၌
တခုကြီးတော့ကြီးမားသောအင်အားရှိတဲ့ဓာတ်ကိုရပါဆိုရင်ဘယ်ဓာတ်ဖြစ်မလဲဓာတ်ပါဘာတဲ့မေတ္တာဖြန့်ညောင်းနော်အယက်ဆယ်မျက်နှာ၌ဖြစ်ရကုန်သောအနန္တအကြဝလာနေအနန္တများစွာအတဝါဘုနဲ့မြမာပေါင်းတို့သည်ဘုနဲ့မြမာပေါင်းတို့သည်ဧယံခန္တိဧယံခန္တိဤညပါစေဤညပါစေသောတခန္တိသောတခန္တိဤညပါစေဤညပါစေဧယံခန္တိဤညခန္တိဤညပါစေဤညပါစေအောင်ယူလူရဆန္ဒအောင်ယူလူရဆန္ဒဤဝ၍နှလုံးစိတ်ဝံနှလုံးစိတ်ဝံဤကြံကြပါစေဤကြံကြပါစေဤဓမ္မေပုံဉ္စဓမ္မေပုံဉ္စအာတဝက္ခယအာတဝက္ခယမဟာဟောတုမဟာဟောဤဓမ္မေတိလံဤဓမ္မေတိလံဘာနာတ္တဘာနာတ္တဤစေယောဤစေယောဟောတုဟောတုအဘမတိနဲ့တမတိထာကအလုံးလေးတက်တာဆိုလို့ပြောင်းထိုင်နော်ဒူနိုင်တမလင်းခွေကြပါတက်တာလည်းမူရနေကြနော်တို့ဖယားရှင်ကိုတော့မြတ်ကြီးအေကုကုံနေအောင်ပြီးတော့တို့အတိတ်မှာပူဇော်ကြပါနော်ခင်ဗျားတော့ဖယားရှင်ကိုတော့မြတ်ကြီးဟာဒီမင်္ဂလာဘုရားရှင်ခြေတော်ရင်ပါလေဘုရားယာရီပန်းစင်တဲ့အချိန်ဒီသူမေတ္တာရေတိဘုရားအကြောင်းနည်းနည်းပြန်ပြောမှပုံနာလည်းအမှန်မင်းတို့ဆိုဖဲကြီးတို့ရေးသားတဲ့ဘုဒ္ဓရဲ့မှာပါပါတယ်ဒီသူမေတ္တာရေတိဘုရား16နှစ်တရတာဘုရားမှာတဲ့သူရဲ့အဖိုးဘွားရဲ့အဖေမိတွေမရှိတော့ဒီဗန္ဓာရီဘင်းဗန္ဓာရီကသူထိန်ထားဆောက်ရှောက်ထားသာကြောင့်နေပြည့်တဲ့အခါကျတော့တဲ့အမဘန္ဒရဲ့အတ္တပေါ့နော်လိုက်ပြရတဲ့ပြတဲ့အခါမှာဒီအဝဆာတွေလည်းပဲကိုတော်ကြီးတွေနဲ့အများကြီးပဲတဲ့ယရဏာကြီးလည်းအများကြီးအဆောင်နဲ့အဆောင်နဲ့လက်နေပြရတာလေရရကြီးလိုက်တော့လည်းမိန်ပေါင်းများစွာတဲ့ဆယ်ရီနဲ့အများကြီးပဲတဲ့လိုက်ပြတော့မဤလိုမပြီးနိုင်ဘူးအများကြီးမင်းတော့မေးတယ်တဲ့သူ့မွေးထားတော့ဖခင်နဲ့ခေါ်တယ်ဖခင်နဲ့သူ့ရဲ့အဖိုးအဖွာအဖေမိရာတဲ့ခလောက်များပြားတဲ့ဥစ္စာပစ္စည်းတွေကိုတပတ်ဘဝကိုဘာအောင်ယူမသွားနိုင်ဘူးလားလို့မေးတယ်တော့ဘာအောင်ယူနိုင်မလားတဲ့အမောင်ရဲ့တဲ့ဘယ်ယူလို့ရမှာတော့လို့ပြောတော့ခလောက်တော့အဲ့ဒီကညံကြီးတယ်တဲ့နော်ကျွန်တော်ဘာအောင်ယူပြမယ်လို့ပြောတယ်တဲ့ဘာအောင်ယူပြမှာပေါ့နော်အဲ့နဲ့ဘုရင်ကသွားပြီးလျှောက်ထားတယ်တတိယဘွယ်ဆိုတော့ဘုရင်ကပတ်သက်နေတော့အာတောက်ကြီးတဲ့ဗန္နာတွေကိုတဲ့ရှိတဲ့ဥစ္စာတွေကိုလှူခွင့်ပေးပါလို့သွားခွင့်တောင်းနေတယ်ဘုရင်ကလည်းပဲခွင့်ပေးလိုက်တယ်မောင်ကြီးနဲ့ခတ်ပြီးတော့အလုပ်သွားတယ်အကုန်လုံးလားကဲသူတို့ရိုက်တာယူဆိုပြီးတော့သူတို့ပြောကြတာတဲ့အဲ့တူပြီးတော့ပီတိပဲသူစားတာပေါ့နော်ဝန္တာပီတိပြီးတော့တခါအကုန်လုံးဒီမျိုးလုံးနှမ်းပြောမောင်ကြီးနင်းခတ်လိုရတာပဲဒါလည်းမကုန်ဘူးတဲ့အကုန်တော့ရေဒါနာပြီးရင်စာကကျိတ်တဲ့ချိန်တော့ရပါဆိုအကုန်ဖွင့်ထားပုခဲ့တယ်ရသေးဝင်ပြီးတော့တော့ထွက်သွားတာပေါ့နော်အဲတော့မှတဲ့ရသေးဝင်တော့အကုန်စွန့်ပြီးတော့အမှန်တကြီးတဲ့ပီတိနဲ့သွားတာမို့လို့မကြပါဘူးတဲ့ရှေ့ရနေပဲအဒီဝိဒအပင်အကုန်ရတယ်ဒီရတယ်ဇန်ဒေးစင်တီပေါ့နော်ပြန်ကျင်သွားတော့အာလိုလိုပဲကောင်းကင်ပြန်နေနေအေးချမ်းသာနေနိုင်တာပေါ့နော်အဲ့လိုနေရင်တဲ့ဒီမျိုးလာတဲ့တိပါကြီးညိုနေတာတဲ့နောက်ဘုရားပွင့်တော်ဟာသူကဇန်ဝန်ဇန်နေတော့မသိလိုက်ဘူးတဲ့ဘယ်ကရဘုရားရှင်ကြွတော်မင်းဆိုဒီမျိုးလုံးကအကုန်လမ်းနေရှင်းကြတာဘူးအဲ့သူကောင်းကင်ပြန်နေအောက်ဆင်းလာဘောက်တာလည်းပေါ့မိတဲ့ခါမှာယတိမသိလိုက်ဘူးလားတဲ့ဖះကြွတော်မယ်လေဆိုတော့မ
ဖယားဆိုအတန်ကြားရတဲ့နိုးချက်တဲ့ဝိညာဉ်ထပီတိဖြစ်တာတဲ့အကဘာရဲ့အမြဲမြင်ထားတာဟုတ်အဖယားဆိုတဲ့ပုဂ္ဂိုလ်သူဆိုပေါ်ခဲ့တယ်လို့သိထားတော့ပီတိဖြစ်လို့ငါလည်းပဲလမ်းရှင်းကိုတဏှာပေးပါလို့တောင်းတယ်တဲ့ဩယတိယတကူရှိတယ်အဲ့တော့ဘွက်ပေါ်တဲ့နေရာပေးမယ်ဆိုရပေးကြတာပေါ့နော်တကူနဲ့မလို့ဘူးတဲ့ဟိုကံမြုပ်တယ်ခေါ်တာပေါ့နော်ပီတိနဲ့သူကိုထမ်းပြီးတော့ပေါ့လှုပ်တော့တာပဲ။ဆက်တော့ဘုရားတကယ်ကြွရတဲ့နေကြတော့ဒုက္ခစားလေးကျန်နေတယ်။ဒုက္ခစားညာတော့ဘုနော်။ဒါတန်ခမ်းတဲ့ဘုရားကတာမြင်လိုက်တော့တဲ့ဒီညမှာဘုရားနည်းနည်းလေးအရေးကြီးတဲ့အချက်ပါလာတယ်။သူအများကြီးကမြင်ကြတာပေါ့။ဒါနဲ့မှတော့အဲ့ခေတ်ကတတန်းရှိကြတော့တန်ခါသိင်းနေတော့ကြွရတယ်နော်။အင်းချီတဲ့တန်ခါပါလာတာယဟန်တာလေးရွယ်တဲ့အမှန်ကြည့်လိုက်တော့တဲ့ယတိကြီးမှာပီတိဖြစ်လို့ကျက်တင်းမွန်းကြီးနေထားပြီးတော့တအားပြောတာတဲ့။နောက်ဖခင်ရဲ့အကြောင်းသိထားတော့တန်ဖို့လည်းအကြီးဆုံးဖြစ်နေတာနော်သူစိတ်ထမှာတဲ့။နောက်ကပုံဖော်တဲ့အခါမှာဖခင်ကုန်ကြီးသူသူအတိဆုံးဖြစ်နေတာ။ကဗာမြောသမဖခင်ဆိုတဲ့ပုဂ္ဂိုလ်မျိုးကလက္ခဏာ32ပါးပြည့်စုံမှပွင့်လာလို့သိထားတဲ့အပြင်တဲ့ဖခင်ကုန်ကြီးသူလည်းအများဆုံးသူအတိတဲ့ပုဂ္ဂိုလ်ဖြစ်တော့ကြောင့်ရစင်းသားကြတန်ဖို့အမှန်ထားတဲ့ပုဂ္ဂိုလ်ကိုလူလို့ရှိရင်တော့မရှိတာလူရမလားဘယ်မရှိတာဘယ်လူမလဲနော်သူတန်ဖို့အထားဆုံးသူကအထားဆုံးပစ္စည်းသူမှာပေါ့အဲ့မှာကြည့်ပြီးတော့မှကဲငါအသက်လူမဲတဲ့ပါရဲ့လားအဲ့တော့လမ်းခင်းမယ်ဒုက္ခစားကြတယ်မှာငါ့ကိုယ်ကနင်းပြီတော့ဒီကိုယ်လုံးမှာစွန့်ပြီးတော့အလျားမောက်လိုက်တာတော့တွေးပြီးတော့အလဲမောက်တဲ့အချိန်ကမှန်းကြည့်တယ်။50ကံလောက်ပဲရှိမှာပေါ့နော်။အဲ့မှာဘုရားရှင်ဟန်တဲ့ထိန်းနှမ်းမှာခေါင်းထိန်းနှမ်းမှာရက်တယ်။ရက်ပြီးတော့မနှင်းဘူးတဲ့။ဘုန်းကြီးကတရားစင်းစားကြည့်တယ်။နင်းရင်တော့တကယ်သေးမှာပေါ့။တန်ခါတသိန်းတော့သိကြည့်ပါတော့။နင်းရင်တော့သေးမှာပေါ့နော်။ဘုရားကြည့်ပြီးတော့အာမြင်ရတာကခန္ဓာရင်အလဲမောက်တာပဲမြင်ရတာလေ။ဘုရားညံတော်ကြီးကမောဟပညာတက်ဖို့ထားအောင်နော်။အပြေထွက်နေတယ်တဲ့စိတ်လိုက်နေဘုရားတည်တာဟုတ်ဘုရားရှင်ရဲ့ညံတော်ကြီးကအဲ့စိတ်အရင်ရင်းနေနေစိတ်ဆံဖြစ်တဲ့ခက်တဲ့လိုက်နေစိုးတွေကန်လိုက်နေဖြစ်အကုန်လုံးဘုရားမြင်ရတာနော်ဒီခက်တော့ဘုံတို့ဘုံတွေအင်တာနက်ဖမ်းနေပဲမိလို့ရှိရင်ဇလန်တော်ပေါ်နေလိုက်နေသွားတာမမြင်အောင်မလားဘုရားအကုန်လုံးမြင်ရတာအာကြည့်လိုက်တော့မြတ်တော်တစ်ခါမှကလေးတသိန်းအယုံယူရတာဘုရားကိုတန်မိုးထားချစ်တဲ့စိတ်နဲ့အာယုံယူလိုက်တာ။အဲ့တော့ပီတိအပြည့်နဲ့လောကီပညာမဲ့ပညာတော့မဟုတ်ဘူးနော်။ပညာအလင်းရှိတဲ့ပုဂ္ဂိုလ်ဆိုတော့ဘုရားကိုတန်မိုးထားချစ်တဲ့စိတ်နဲ့နှလုံးသွင်းတဲ့အာဂရေတသိန်းကမြတ်တော်တစ်ခတ်ဟုတ်လား။ခေ90ကံဆိုရင်နည်းမလားများမလား။များပါဘူး။တန်ပြန်လိုင်းရလည်းဘုရားကအဆများစွာ။စေနာအားလည်းပဲတဲ့အသက်လူတဲ့စေနာအားဆိုတာပြည့်စုံတာပေါ့။အရက်ခတ်သွားတဲ့လိုင်းနေရတဲ့ပထမဇောအုပ်စုသည်လာမယ်ခொနေရဲ့ခொနလားခொနေအတူသူတော်သူပြီနော်ပထမဇောကတော့ဒုတိယဘဝတင့်တဲ့ခொနေကိုအရင်ယူရတယ်နော်ပထမဇောအုပ်စုကလာမယ်ခொနေရဲ့ခொနလားခொနေအတူသူတော်သူပြီခန္ဓာကုမြောက်သောကဒုတိယဘဝအကျိုးပေးအလယ်ငါးကြိမ်ကတတိယဘဝစ၍ဘဝဆက်ဆက်ရိုးပေးလိမ့်မယ်လို့ဘုရားဟောတဲ့ကြောင့်ဆုံးမကြတာနော်။ဒါကြည့်ရင်အားဖြင့်ကိုယ်တွေးလိုက်တဲ့တတိအရှင်ကြီးကအနာဂတ်ကိုတိဆောက်တာပါလေ။အနာဂတ်ကိုတိဆောက်တာ။အတင်းကန်းသာယူနော်ဘုန်းတော်ကထိုင်တွေးနေတာဒီကိုအနာဂတ်ကိုတိဆောက်နေကြတာ။ဒီတတိအရှင်အမျိုးသားကဉာဏ်ကစားလည်းပြောစရာကောင်းပါလေ။ကသာသာကြည့်ပြီးတော့ဝန်ဒီတာပြောနေလို့ရှိရင်အဲ့အာမှန်းဆမရဘူးဒါကဘုန်းတော်ယုံကြည်မှုနဲ့သွားတာနော်တမ်းများအစားသီလရှိရင်တင်ငန်းရှိတာဘူးတယောက်မှတင်ငန်းရှိရင်ကျအယောက်80ဆိုရင်အစားရည်နေမလားများမလားအဲ့ဒါကြီးဝန်ဒီတာပြီးပြောနေတဲ့အာဖဲရင်းနိုင်မလဲလည်းလို့15မိနစ်ပြောလို့ဆိုရင်အစားရည်နေမလားများမလားဒီပုဂ္ဂိုလ်ဟာအနာဂတ်မှာအစားနဲ့ပတ်သက်လို့ပူဇော်ရှိပါမလားကြည့်ရတယ်နော်။ဒါချစ်တဲ့စီပါတော့ငကောလူရောချစ်မနေဘူးလား။သူမြင်လို့ရှိရင်ပြောရင်စက်တဲ့ပုဂ္ဂိုလ်ကတွေ့ရတော့မှာပေါ့
ถ้าคุณติดตลอดเลยตัวนั้นเนาะจะได้มาอภิญญาสิทธิ์เนี่ยนั่งหรือไม่เอาสิทธิ์เลยเขาบอกแล้วเขาไม่เนาะไอ้เราพยายามจะมีอะไรจะจีไรตัวพระธรรมสวดอยู่ไปอ่ะกูไปปีรอดมาเลยที่คนนี้ดูคนนั้นคนนี้ดูสุดาที่เส้นนั้นตันนั้นเราแต่ไม่มีอภิญญาตลอดมีนาวดีท่าเลยไอ้นั้นเปลี่ยนทางเช่นอยู่ไปเลยนั่นแหละมันเนาะไอ้นั้นเปลี่ยนเนี่ยคนนั้นเราจะยังจำมาปุ๊บ ปัจจัยเอออันนี้คุยอันนี้ยังเปลี่ยนทางลุชิ่งเช่นเช่นอยู่ไปได้ปัจจัยเอออันนี้คุยอันนี้ยังเปลี่ยนทางลุชิ่งเช่นเช่นอยู่ไปได้ปัจจัยเอออันนี้คุยอันนี้ยังเปลี่ยนทางลุชิ่งเช่นเช่นอยู่ไปได้ปัจจัยเอออันนี้คุยอันนี้ยังเปลี่ยนทางลุชิ่งเช่นเช่นอยู่ไปได้ปัจจัยเอออันนี้คุยอันนี้ยังเปลี่ยนทางลุชิ่งเช่นเช่นอยู่ไปได้ปัจจัยเอออันนี้คุยอันนี้ยังเปลี่ยนทางลุชิ่งเช่นเช่นอยู่ไปได้ปัจจัยเอออันนี้คุยอันนี้ยังเปลี่
ถ้าบอกแล้วกูจะอันนั้นเนี่ยบูรณาเพียรเดียพยาเลยพยาเพียรจ้ะแต่อาเมียนเราเช็คเช็คจูบีหรอมากูนี่เด็ดเด้งหัวเลยนะพยาแต่ยาบีเลยกาธาเดพบผสมกันมาอย่างนั้นตามมาเช็คเช็คจูบีมาตัวเป็นการเลยดีแล้วสิ่งเจริญพยาเลยสิ่งเจริญพี่ว่าอันนั้นเนี่ยบูรณาเสนาเปลี่ยนทางเนาะเช็คเช็คจูบีเลยนะถ้าบอกแล้วเราตัวอันนั้นก็มาเมียเมียจูบีจริงมาทางเนาะ อันเด่นเนี่ยได้แต่สิ่งมีชีวิตไม่มีอายุปีเลยถ้าเด็กง่ายอยู่เนาะกูดูผ้าบีบผมได้สัมผัสได้ผมจ่าละอะไรจ่าละถ้าเกิดผ้าเลยเส้นอะไรเนี่ยตลาดนั้นละจ่ายจ่าละกูเดือดต้องเช่าบูรณาเลยที่ต้นน้ำบ้านเนี่ยสุดดุสิ่งเช็คเช็คอยู่ปีละที่นี่เรียกอยู่ปีละที่มีอะไรบ้านเลยที่ทุกชาติใส่ได้ดีเพียงอ่ะนี่เองเนี่ยนั่นหนูมันได้ผัวไหม มาบอกเราเชื่อไม่นานเดี๋ยวเราไม่ชาติเราไปมาตราไม่มีชาติจะมาพิจารณาเห็นไหมปุ่นยาเราแต่ไม่ได้พยายามไม่ได้โซ่โซ่ข่าวว่าเนาะรู้อะไรเนี่ยแต่ดวงเมียโดยยังรู้ชอบยาดูไปรู้สังขารเนี่ยข้าเลยยังรู้มาทั่วปุ่นแต่ยูตัวละสิ่งเนาะนั่นเราได้ยูจากเก่าหนาวโอ้เป็นแบบขับไปกับปุ่นโซ่เนี่ยเนาะไอ้แป้นเนี่ยเราต้องเล่นทางตัวเนี่ยจีเลยตัวเห็นไหมมาเอลอาจีเนาะ จริงอยู่แล้วบ่ถ้าเดียบเปลี่ยนฐานะเราติดดูเจนหน้าไหมผู้ชายที่ดาวเนี่ยแปลไม่ใช่เลยเพียงอะไรดาวมันแสดงเหมือนนั่นเองที่เปลี่ยนฐานะตัดเจนตามมาบ่ไอ้มาสีน่ะเหตุเดียดเดียบสีร้อนยังเปลี่ยนฐานะเนาะถ้าเราอายุเราตีเล็ดตีร้อนงานพยาลูกลูมาสุขีรามาอันนั้นเนี่ยเดียบแปลเปลี่ยนเลยอาศัยบิดาเลี้ยงลูกสื่อเหนียวกับอาบาดเจนเลยได้ ไอ้ไรแต่ดีดีอ่ะมันมีในนั้นอะไรสิเราแป้นเนี่ยไม่เจ้าที่บางเรื่องดีพี่เราถึงกระลาลาเราปัจจุบันนี้นั่งมาแต่เดิมเช็ดวาเลยขาดเจริญยาเบะขาดเจริญเบะเบะนักท่องเที่ยวไม่ได้เช็ดวาละแต่ว่ามันเจ้าแต่ตัวพี่เราดูดิโอ้เอ็งเนี่ยทั่วทั่วพี่เราปุ๊บเราจะรู้ยังต้องกันนั้นเช็ดวาละวันตาพี่เราถึงไม่มาพี่พี่วาละหลายจีเล่หลายจีเล่พี่เราจะติดอยู่ในกองนั้นทุกอย่าเปลี่ยนพี่วาไม่มา ไล่มาลาเวเนี่ยนั่นเราปีละเมื่อไหร่เจ้ารู้พระเจ้าด่าแล้วเราเป็นสิทธิ์ว่าพี่ก็ว่าตาเช่นนั้นหรือเปล่าเนี่ยเมื่อไหร่เด็กตัวมาบ่าวผู้ทวดปีว่าแต่ตะกว่าเลยเนาะที่นั่นลงไปเลยแบบกว่าจะแล้วเราวันตาโน้นโน้นอยู่ละมัวหูหรืออันนี้ก็รอเรื่อยๆตัวพี่นี่นี่ก็ไอ้ปีเดียเนี่ยมันทำยังไงมั้งล่ะ ในนี้ก็ได้แม่ไม่ยอมที่เจริญดีพยายามในพยายามเสียในนั้นเราเป็นกูย่อมแม่หัวยาพี่เราพยายามมีอย่างตัวใดวันนี้เพียงนี้เราไม่ยายมันได้ก็อันยันทูพยายามจะมันได้ทำได้ยากไปก่อนใช่ไหมมันได้เป็นแบบนี้จะไอ้ใจนี่ไปท้องนี่ละแต่อ้อนหลับบ่ไอ้ปีว่าพยายามจะไปป้าด้วยกันนะเว้ยพยายามจะเอาหน่อยยาวมาเอาว่าจะมาเปลี่ยนวาเลยอารมณ์ปีเราเป็นยังไงไอ้ตัวนั้นเป็นเนื้อคอเลย พอพี่ก็เด็กเนี่ยเมียนแต่เด็กมันไปเจ้าผู้ลาหรือเมียอะไรเนี่ยเมียนี้เนี่ยตั้งแต่ตอนโตเลยอาพี่ก็เลยได้พอเจ้าพี่ก็มันได้ท้องตั้งแต่ตอนโตตุลุพี่พี่ทว่าพอปีนี้เพียงนู้นเอามาอันนี้เนี่ยกูจะเลี้ยวไปได้ไปเลยเสียเมียจะไปมาดูไปได้ก็นี่จะชาดาด้วยพยายามเลยเว้ยตั้งแต่เรื่องสีนั้นตัดดีเมียนท้าหรอเจ้าหนุ่มมาพี่ได้ไปนี่เลย
ใช่มาเนี่ยพิสิทธาบูดาพิมาบาพิมาเลยพิสิทธาบูดาพิมาเนี่ยเอาดีท่าจะบ่เนาะพระมาจันเนี่ยยังนี่มาเปล่าเนาะอันเลยไปจีเนาะพระมาแต่มุจีเราตัวเนาะเสนาตัดที่ยังไม่จีอยู่ละเป็นดาวปีรอมเองดูรอมเองส่วนนี้เป็นดาวตัวเกศีอะไรเขาบอกแล้วธรรมธาบิดาเทเรหุ่นเสวยธาบิดาเชิงปีนี้อะไรอาศัยบิดาตัวเกศีว่าธรรมะเช่นเช่นอยู่ปีละนั่นแหละมั้งนะคนเรียกเต้นเนี่ยมาเลี้ยงผู้ส่วนเราเช่นเช่นเราไม่ปีละคนนี้ยังดังขนาดไหนไหมเขาบอกแล้วเราผู้ราชนาลีอยู่กับดูดาวตัวบิดากู้ตัวเรนน้องยิ่งฉันธาบิดาก็ยานุมานี่นั่นเนร่าปะพี่นี่ครับปีนี้เราพิจารณาพิจารณาเนี่ยอะไรอย่างนี้เนี่ยเชิงเนร่าปะแล้วคนนี้เราจะมาพิมาละคนละเราไม่ติดปะเนาะพี่เราพิมาไปเราบอกละจะได้มาเชิงเนี่ยจูบีเราอย่างว่าเราพิมาละปะนั่นแหละมั้งละแต่ไม่ได้ยังกระซ่าเลยด้วยอยากขัดเลยเพราะอย่างเราติดวาสนาบาละขยันจีบีว่าไหนมีก็เลยเชิงพิจารณาปะจูบีเราไม่แก่ในวิสุทธิเกียรติเลยตลอดเส้นทางอยู่บ่าเลยขันธ์5อย่างละพอเนาะทุกสิ่งน่ะตาตันมันดีรู้สิหน้าท้องนี่กว่าละอัธรไปสิตะเกียบเปียงน่ะตุยอ่ะเลยพ้นสันและสันหมู่เลยพ้นยะหันมาเดียวสิทธิ์ตัดแท้มากูเราตุปิสงนี่บ่าเลยแต่ตัวสิทธิ์ตัดแท้มาตัวดีเสียงมาตาวันอยู่ในเสียมาพอเนาะอยากจะก็อเปียนบอกกาลุงกันได้ตัวเองเนี่ยถ้ากาลุงตัวช่อถั่วตัวชีวิตวันนั้นก็เลยตั้งแต่มาเลี้ยงไปยาละแล้วก็ช่วยเราด้วยคนต้องเตียนว่าละก็ดูอีเวคนยาซ่ามาแล้วก็แล้วก็เลี้ยงผิดว่าเป็นปูโรอะพอแต่ยาทุกเดือนก็มาเป็นปูโรอะดูเป็นเสียจิตวันเป็นปอบาเลยอาจารย์คนละความมีเลยมันยาเลยมันยาเยอะคุณพยายามเปลี่ยนอะไรสักพงเย่เนี่ยปูลงลงไปเป็นเสียอย่างเปลี่ยนลาดแกปูดาเปียวๆว่าโอ้สุดแล้วผมเส้นได้กี่บาทเนี่ยคนเราต้องจุดเนี่ยดูว่าคนเนี่ยซ่าเรื่องมันละกันเรียกเขาเพราะแต่ไปรอดเจียมาเลยปูลงไปวิเชียนเลยกัจจัญญมยามิติตองนะก็ชี้ด่านี่ดูปองนั้นเบียร์นั้นเนี่ยเราพิมพ์กองนอกไหมมาเล่าแล้วมาเล่าคุณกูเศร้าหรืออะไรเนี่ยสุดแล้วปูลงลงไปทั่วบ้านไม่ชี้หรือบาทสัตย์อีหกตาไปอีกเกษตรสิ่งที่ยาเป็นโรคระยะมาเลยเนาะปูเราเนี่ยโอ้ลูกเป็นมะเมียเนี่ยลูกเป็นได้เป็นยังไงปัจจัยตาพ่อว่าอันใหญ่เลยลาบูลูกสันเลยสันมีตาหมดลูกอะไรท้าอะไรตัวลูกอ่ะพ่ออยากแข่งเสียอีดีอีนี่สิ่งที่ได้แต่สิ่งที่ไม่ได้จ้วงเนี่ยนะเป็นได้เป็นสุขสันตาพุทธิพุทธะเตียอะไรเนี่ยอะไรสันมีตาหมดลูกบอกลูกท้าไปแค่ไหนลูกแต่พ่อหนูดีลูกน้องอ่ะเวรุเนี่ยตะเกียดที่เนี่ยสาธุเดียวก็ရှိတယ်ဟုတ်လားနေ့စီကုန်မှာဟောရှိတယ်အဲ့စာသူကြီးကထောင်းလိုင်းကြီးတွေကမေရိုကြီးနဲ့ခင်တော့ပြောပြအမှားတယ်အဲ့အတက်ကိုမှန်းလို့မရတဲ့ကိုကြီးကလာကြီးရှိတယ်ဖို့နော်သူ့တက်တန်းကြီးလိုက်တော့ဘုရားတော်ကဘလောက်မောင်းတော့မှာပနေရတယ်ကြီးလိုက်တော့အတက်က200လောက်ဖြစ်နေပြီတဲ့ရှိတယ်တဲ့စာသူပေါ့စာသူထဲမှာတော့ဟိုစာသူပြက်ခေါ်တာပေါ့နော်သူ့တော်ကြီးကအကြာကြီးအတက်ရှိကြတယ်ဇံပီတိနဲ့နေကြတော့အသက်ရှည်တာပေါ့ဗြဟ္မာတက်ကြီးတွေကိုရောကောင်းကြီးတွေနော်မပြင်းမရအောင်အဲ့ဒါဘုန်းတော်သွားဘူးတော့တကယ်တော်လာမျိုးလုံးကပြောင်းလို့ဝိတ္တတော်ဝိစားမပါဘူးလက်ကုတိနဲ့နေတယ်ချမ်းမှပွားလေးပဲချုပ်တာအဲကလန်းစကားနဲ့တက်တော့ကလန်းစကားကလေးနဲ့နေရတာမျိုးလေးကတစ်ခေတည်းသူအိမ်ဆောက်ကိုဝတ်ထားတာအဲတော့လို့ရှိရင်ဘုန်းတော်ပူလို့သွားကြလည်းများတာပေါ့အကြီးပြီးတော့ได้จีบิ๊ดเอ๊ะเนี่ยด้วยเจมาอุราบรอดยิ้มมาแล้วพอตะละสุยิ้มมั้ยป่ะลูกตะอบุญงามยิตาปู่นี่เลยเออลุบပြောอ่ะเนาะตะเกตะละสุปี้ว่าอ่ะเออมันแล้วมันน่ะอึตั้วจีลูกแต่มาพ้องเนาะลูกอติกาพ้องอมินะอมินะอ่ะเนาะลูกทีแรกอติกาญาณผิดตาปู่เนาะเออพ้องตีแท้ๆตะปัญญาจริงเนาะที่6หน้าอายสูงมั้ยลูกที่อบุญยิ้มไหนมาเด้ลูกแต่ไม่ยงเนี่ยตั้วไหลอูสว่าพุทธิตั้วတော့ဘုရားကြီးပြီးတော့ဒီကလေးတအားပူနေတယ်လို့ပြောတယ်လေတအားပူနေတယ်လို့ပြောတယ်လေဟုတ်တယ်ဘာဘာကြီးတဲ့အခုဘာတော့ငိမ့်ပါလဲဆိုတော့စဉ်းစားပြီးတော့အင်း6လဆိုရမယ်လို့ပြောလိုက်တော့တူနေတယ်ပေါ့နော်လိုင်းဖန်တာအောင်ပြန်လာပေါ့အဲ့လိုပြောတယ်ဘုရားဒီ
ที่ได้หน่อยไปยามาเลยลูกเก่าการได้เพียบเนาะเออลูกได้ฌานเว้ยลูกดีละพี่ยาลูกพยายามเนาะฌานะเยดีละภาวนาได้ไปสิล่ะบ่เนาะเราอุบัติเหตุสอบไปได้ฌานเว้ยพยายามปั๊วไปกุ้งเนาะปั๊วเนาะลูกกุ้งเนาะปั๊วไข่เนี่ยพี่แล้วเมตตาแล้วปั๊วไข่อุบัติแล้วสอบไข่เนี่ยแล้วปั๊วไอ้เชิงโตตปริสิทธิ์ไอ้เชิงปั๊วไปเลยด้วยถ้าพอสร้างจิตเลยเนี่ยแกงาตู้ซอกๆมายามาลูกแล้วตุอีปริสิทธิ์ไอ้เชิงจ้ะละบัวเมตตาปัวล่ะดีด้าก็ตองนั้นสอไปไปเนี่ยนี้ป่ะเนาะพยองในเล็กๆทวงอ่ะเนี่ยชีวิตนี้ได้ท่าได้มาอาศัยพี่ตุปุงพอเมตตาได้ตัวอ่ะแท้ตัวบ่เนาะโลกมันชื่อจ้ะแต่4บาเป็นล่ะเยยมีเยสุจนาปาปิตาป่ะเนาะไปเอาอาศัยเมตตาปัวอ่ะแล้วဟုတ်တော့ဒီ3လေးရဲ့ကြတော့ဘုန်းကြီးတပည့်တော်နာကိုလာသလားမလာပါဘူးလို့ပြည့်စစ်တဲ့ခါမှာဘုန်းအနတ်တဲ့အနတ်မှာရှိတယ်တဲ့ဒါတော့ဟုတ်တော့တယ်လို့သွတ်တာညွတ်တော့နော်တိတ်တကူပေါ့နော်အဲပြီးတော့ဘုန်းကတကတမင်မဲ့အလှခံဖယားဟောမိတာကိုတကတမဲ့စောက်ရှောက်ခြင်းလို့ရှိရင်တို့တို့လည်းစုံကိုစားစားပြီးတရားပူပွားမရတယ်တမင်အဆများအောင်တမင်အဆပါလေဒါမှအကျိုးပေးမြန်မာဆိုတော့မရှိတဲ့ကြာဘုရားဆွမ်းဉဏ်ရဟန်းမဟုတ်ဘူးအဲဆွမ်းဉဏ်လူဆိုတော့ဂျိုင်ကောင်းနေအကုန်လုံးကတကယ်ရောင်းပြီးတော့ကျွေးဆက်ထားတာဂျိုင်လေးကခက်ပိန်ပိန်လေးအဖုံးလေးကနုံးနေတာဒီပဲရှိတယ်အဲ့ထဲမှာဆွမ်းလေးဆိုတော့ဆွမ်းလေးကအဲ့ဘငစိန်ဆန်ကနှစ်ချက်ခွဲဆိုရင်တော်တော်ကောင်းတဲ့ဆန်ထုတ်ပြီးတာအဲ့တစ်ချက်ဆိုလို့ရှိရင်နည်းနည်းအနှံ့ထွက်တဲ့ဆန်နှစ်ချက်ခွဲကိုရောင်းပြီးတော့တစ်ချက်တန်ပေါ်အောင်စုပြီးတော့ရက်တန်ကိုချက်စားတော့ဒီစင်းရသွားတာအဲပို့တော့တခါဟင်းမရှိတော့ကြက်တော်အနီလေးကြီးကွင်းတာအလေးကွင်းပင်းငံပြင်းနဲ့ကြော်လာတာလေအလေးကွင်းနဲ့လေးကွင်းနဲ့အဲဒီနုံးနဲ့ဆုံးနဲ့ပို့တာရှိမှမရှိတာဘူးအဲ့ဒါတော့စားပြီးတော့စုအားတာဆိုတော့ဘွားလည်းကြည့်စိတ်မကောင်းဘူးကလေးကတဲလာတာဟုတ်အဲတဲလာတော့ဘွားကြည့်ပြီးတော့အဲ့အရာလေးပဲငါစားမယ်ဆိုတဲ့နေ့ကအရာလေးပဲစားပြီးတော့တရားတိုင်းမိတာပွားပေးပေါ့အဲ့လိုလေးပဲသူကပို့တာနှစ်ရက်သုံးရက်ပို့နေတာဒီနေ့ကျတော့သူကကြောင်းလာတာဘောနဲ့စွန်းစားအဲ့ချိန်လေးနဲ့စွန်းစားနေတော့ချောင်းကြည့်ပြီးတော့မိကြီးပြန်သွားတယ်ဘာမသိလိုက်ဘူးတော့သူတို့ရှိတဲ့လူကြီးအင်းတွေသွားရောက်တော့ပြီးကဟင်းကောင်းတွေချက်တာဘာသိလိုက်တော့မသိအောင်ဆောင်ဘောနဲ့စားပေါ့ရောက်ကြလည်းမျိုးနဲ့တော့အလုံးလို့လုံးလုံးရင်းနဲ့အလုပ်ကရတဲ့နေနေစားလုပ်တာမလို့ရင်းနဲ့ရတဲ့ငွေတွေတခါဟင်းလေးတွေကိုပြီးတော့၄ယောက်ဆိုဟင်းလေး၄တုံးဝင်လာတာပေါ့အဲ့တော့အထူးစင်ရွာတာဘာလို့ရှိရင်အဲ့၄တုံးကို तू ကငါမစားဘူးတဲ့ဆုံးနေနဲ့ထည့်မယ်ပေါ့အတမိလည်း तू လည်းထည့်မယ်ပေါ့ဆက်ပြီးတော့ तू ပြစ်သူစားပြီးတော့ဟင်းထည့်ရတာဆိုအဲ့ဒါဘာတို့ကျင်တာလေသူမစားဘဲနဲ့ကိုပဲတကယ်ကိုပြင်တာအပြင်းနဲ့ပြင်းမှန်းစင်ရစားတော့ तू မခံစားနိုင်လို့ तू အဲ့စိတ်ကပေါ်လာပါစားမြေတာပို့တို့ပွာတာပေါ့အဲ့တော့လိုရင်းတဲ့ဒီ10ရက်လောက်ကြာတော့15ရက်လောက်ကြာတော့အောဇာကောင်းတယ်ဒီနိုင်ငံကြီးကသမောဒစီရရောက်လာစစ်တပ်အတွက်ပေါ့နော်ဒီကျွဲကုန်ကြီးလိုချင်လို့တဲ့ခေါ်လုပ်တဲ့လုပ်ငန်းအတွက်ပေါ့နော်ဘာလို့ဆိုပါကျွဲကျူချစ်တဲ့အမုံလေးတွေပေါ့တို့ငွားကျူကျူအမုံလေးတွေလိုချင်တာတဲ့တပိတ်တာတထောင်ပေးမယ်တဲ့ဆိုတော့အဲ့ကစဉ်းစားကြည့်လေတလ400လေးရတယ်ဟာသူတောင်းလို့ဝမ်းသာတာပေါ့။ယောက်ျားအမအညာတက်သွားပြီးတော့ဒီဟိုးတော်တွေမှာနွတ်တက်ကုန်နေရှိတယ်။အဲဒီဂျိုးရပေါ်နေတာ။ဂျိုးတလုံးမှာဂျိုးတစ်ခုမှာ10ပြားပဲရှိထားအောင်။အဲ့လိုက်သူတည်လာတော့အဲ့ချစ်တာ။ရှင်းရင်ရှင်းရင်နဲ့ချောင်းလာမပြေဘူး။အကျွေးအကုန်ကြီးတော့တာပဲ။အောင်းအောင်ကြာကောင်းတော့ကြံမှန်ရောက်လာတာနော်။ရွေးကြည့်ပြီးတော့ငွေလေးပို့တော့မှာပဲ။တမောလည်းပြန်သွားတယ်။ရွေးလိုက်ကြည့်ကြည့်ပြီးအေးသွားတော့တာ။မယုံနိုင်ဖြစ်တာဒီရတဲ့မှာလည်းဘုရားမေတ္တာပူခိုင်းတော့ရွေးရှင်ကအတိုးရပြေးတယ်အရင်ပဲပြပါပြီအဲဆိုစင်ငယ်စင်ငယ်တက်သွားတာအဲ့မှာဘာကိုယ်လေးမလို့ယုံနေရတာဘုရားသူပြေဆုံးပြီးအချမ်းသာဖြစ်နေပါပြီဘာသဘောလဲမေးတဲ့အခါကံကိုကံနဲ့ဖြတ်ပေါ့ဘာလဲကံကိုကံနဲ့ဖြတ်ပါဗျာဒါတကယ်ဖြစ်စင်မယ်နော်မမြင်နိုင်တဲ့အင်အားကြီးလို့ဆရာများကြီးကြမမြင်နိုင်တော့အင်အားကြီးဒါလည်းဖုံးလို့တာဒီခေတ်တော့ပြုတ်လို့ကောင်းတယ်လေမင်းမင်းရဲ့အင်အားဆိုတာသူကဖုံးလေးနေဆိုရင်တက်စီတိုင်းကြရင်ဖုံးကိုပိတ်မထားရဘူးလား
แต่การพิจารณาเลยคนในเรื่องนั้นได้ยินได้บอกว่ามีหลังน้ำมันนะไม่ในนั้นใครในชีดาบอกเอาไว้ละไอ้ใจมันจะแบบที่การแบบมิตรใจระยะที่การแบบพาอะไรเนาะแต่ว่าตาปงหัวเด็กเกี้ยวเล่นเรื่องเด็กเกี้ยวชี้อะไรเห็นไหมมาเด็กเกี้ยวเอี้ยวเด็กเกี้ยวดำมือเด็กเกี้ยวชี้อะไรพอได้หมดแล้วจะเด็กเกี้ยวดำมือเด็กเกี้ยวชี้อะไรตัวไอ้อาจูบีตัวละเพราะว่า นั่นเป็นแบบนี้ว่าซ้ำอย่างที่เจเน่มาเด็กเกี้ยมาเก่าเนาะไม่ได้นานเลยไปดูว่าดูมาซ้ำเราเป็นเนี่ยชิดได้กองทุนยองไปดูกองนาโกงเนาะสมมติว่าดูได้เสียนาอายุเบี้ยตัวละทั้งหมดละไอ้อาเนี่ยเราก็ไม่ได้แต่ยาพยาคงได้ชิดอ่ะไอ้แบบอายุเบี้ยมันซีมันใส่ปั๊มมันปฏิเวณเนาะไม่เพี้ยนไหนในเพี้ยนละดูเยอะกว่าเลยชิดเลยฮะลุงอาแต่เจเน่มาลาบอ่ะชุดเดิมมาชุดเดิมก็มาเสียไปอาชีดอ่ะที่มาเด็กเกี้ยแต่ทองสุดเพราะเราไม่อย
Dekat jubi ya, segu yang ni sahaja. Segu yang ada lebih mungkin. Tahu tak? Di sana, mana yang nak, kau segu ni aku, anda kau senar mana ni? Tahu tak lah? Betul, mana yang dia senar lah, yang dia kau lah, belok kau lah. Kau mian lah, kau cakap dia ya, hok siapa hok dah. Di sini kau nak ada pilihan, pilihan mana ni? Macam mana ada pilihan ni? Kau tu dah lu, tahu tak lah? Kau tu aji, macam mana dah kau pilihan? Selek mana? เราโยงจีมุชิวรู้อะไรได้ก็มีนั่นแล้วก็พม่ามีเดียมีสิตุลมีนั่นแล้วก็ได้ก็ได้ด้วยอะไรอะดูว่าคนเนี่ยคนเนี่ยพี่เนี่ยเพราะเราจีมาเลยกูมีสิ่งเอเมียนบอกเนาะเพราะงั้นกูตัวเดินเลยจ้าเลยจ้าลงงานบอกอะไรกงจีว่าเลยจีกูทำบัวอะไรไอ้สิ่งนั้นกูเสกูได้เนี่ยใช่เนี่ยละใช่เนี่ยแหละไอ้เราขยันเสกูแบบเสกเสียมันเนี่ยเขาบอกแล้วแค่แค่เดี๋ยวดูเสกเสียมันเนี่ย ยองจีจีตากู้ตัวได้กู้ได้พี่นั่นแหละมาแล้วถ้าเอาย้อนสอบไปจากที่ชาติที่เรามาแล้วได้สิ่งเฉยได้ยาได้ไปสู่แบบนี้แต่บุอาจีโรมาอันนั้นก็กงตาวงอยู่ในโยธาแล้วถ้าบอกแล้วด้วยอย่างยิ่งเจริญโยธาเนาะแต่ยาได้ไปสู่แบบนี้แต่บุอาจีโรมาอันนั้นก็กงตาวงอยู่ได้ก็ล้านมีอะไรเปลี่ยนพี่ในหน้าป่าดีเด็ดเดียวแล้วมันได้ยิ่งเฉยเฉยเฉยเลยเนาะน่าท้องอยู่กับกองเลยได้ แล้วเราจะมาพูดว่าพยาสุเลติเกวอาซาติเกตาปิติพิจานามิไปต่อยาโนบีบอกไปแล้วอ่ะยี่จีเนี่ยพี่พี่สาวพาวเบลเลสุโรเสกุเนี่ยเนี่ยบางคนเนี่ยปองเลยเนี่ยปองลาเลยพยาบุหะปองลาเลยดูย้อนเนี่ยยาโนบีบอกเขาบอกแล้วพยาบุหะก็มันยาดันเสียมาเนาะพยาบุหะมีอยู่ในเย็นเนี่ยบางคนเนี่ยยี่จีปองลาเลยครับยาบุหะปองลาเนี่ย ย้อนเลยบอกเลยพี่นี่ในส่วนยานุ่มยังไม่ขอถ้าบอกแล้วเพราะว่าเนี่ยเปรี้ยวเผ็ดตายอยู่พยาบาลจีบอกไปกู้เราไม่เนี่ยแม่อาศัยบิดีพี่บิดว่าจะเดินทางอะไรไปส่วนจูบีอะที่แกมีอะไรแม่ถ้าบอกแล้วที่จะยานุ่มไม่อยากกูเนาะมันต้องดีกันนะยี่จีอะพี่อันเปรี้ยวมันจะเข้าเนาะตัวอุ้มมาเปรี้ยวนั่นเลยได้ไหมยังมาด้วยเนี่ยพงศ์จะมาอยากพูดเลยคือเราไม่ใช่ชาวลาวเอ็ดว่าพงศ์เลยจริงอยู่เลย พ่อแม่เราอยากดูมือถือสุดเพราะว่าเกลี้ยกล่อมได้ตัวแข็งนะพ่อพ่อเลยไม่ขอเลยตัวพ่อเลยตัวพงศ์จีเจเนี่ยตัวเดินสุดพงศ์จีเจเนี่ยถึงกูรออยู่พยายามกงออกมาน้ำมันตาขาดอ่ะดูยาดมาลายยาเลยพยาปลิ้นเนี่ยยาดมาลายยาเลยพยาไอ้ยากันละมาเนาะพยาบุ้งเชี่ยเชี่ยพ่อพี่ว่าสร้างส่วนอภิญญาอยู่ไหนกูรออยู่พงศ์จีเจเนี่ยวิโรจน์ อาจารย์ไหนไม่อยากรู้ที่มันมีอายุเดือนสุดพงเลยเป็นใครเจ๊ก็ย้อนอีกเดือนเปลี่ยนมาเป็นว่าที่ยาเนี่ยย้อนอีกเดือนสิ่งมันมุ่งสร้างมาเป็นมาด้วยเราใช้ได้มาห้าหาตัวดีเพียบหมดทั้งชาวมาปูเขาบอกใครจะลงงานดิเซนไรเนาะอย่าเพียบวัดดังกันปารีเนี่ยส่งในเชียงมันใครจะลงงานสิมันอาจจะไปยังป่าตัวดีได้อาพี่ไม่อยากรู้เขาบอกแล้วก็แม่เสียเลยเนาะที่จะเพียงแต่ดูไป พี่สิ่งเดียวกันเลยที่อาชีพน้องสิ่งเดียวมันจะลงดอกในไหนมาเป็นแม่วันแทนเนี่ยให้ได้สิ่งเดียวยาโน้มเพียบมาลาวแต่ลงดอกไปมันเนี่ยอาศัยอะไรในไม่ให้เลยดาวก็เปลี่ยนเนาะเพราะเนี่ยเปลี่ยนไปสิ่งเดียวอาศัยพี่ที่เพชรดาจะลงดอกจากอุดมมาด้วยมรดกอะไรอยู่ในพงศ์อาเจียงพี่อาเจียงมาชิมีว่าตะขาดยังอุดมมาด้วยเราก็ตัวตัวเลยเว้ยแต่ช้าหาใส่เนาะตัวละพ่อนั่นแหละมันนะตีฐานเนาะไอ้เราคนอีกเปลี่ยนเลยตัว
เอ็มอาพยาเลยจูดาจิมสุทันยานุจูดาแล้วเนี่ยตุบาทั้งในมันจะเราพวกนี้เนี่ยบาลุงพยาพังลงเมียวทั่วทั่วปีเลยว่าท่านในเปล่าไปพยาทั่วทั่วปีเลยพังลงเมียวสอเอาพวกเราอย่างนี้กูดูอย่างนี้หรือว่าเพราะอะไรด้วยเนี่ยมาก้องในเด็กเรียนเพราะอะไรเพราะอะไรนักศึกษาเรียนนักเรียนมาก้องเรียนเพราะอะไรเนี่ยพยาบาลทั่วทั่วลาลากูเราอย่างนี้ดูกูได้ทำมาก้องรู้อ๋ออรุณละฮะแต่เนี่ยรู้ตัวรู้ไม่ยากแล้วพยาบุญอ่ะยันเนี่ยเฉยมาเลยพูดว่าพยาบุญดาวสอดจิตูธรรมะยาอย่างนบีธรรมะนั่นเองก็เลยพยาดันชาวเดบุญเส้นยาชาวเดบุญแต่ที่เนี่ยห่อเดบุญโอ้ชีรถดันสีปอลามาแล้วปีนี้พี่พี่อาใส่เนี่ยน้องพี่อากุตัวแม่น้องไม่ยากเราจูบิตันนี่เนี่ยต้องดับบาปมาละพยาชิโกราดาวมันมาทำว่าแต่อาศัยมีอัตตาปีติสิมันปีติผีเมียนเมียนชันอะไรเมียนเมียนจูบีเลยท้าบอกนะนั่นเถอะเนาะแต่เราจูบีเลยมีเนี่ยสักจานไม่นับเช่นไหนเนี่ยไปเลยที่ตัวดันนั้นสูงเลยยังได้อยู่ด้านอยู่ด้านมาคู่เลยคือพุทธเจ้ากับพระเทวาพิเคราะห์เนี่ยก็ไอ้เราจูบีเลยมีเนี่ยสักจานไม่นับเช่นไหนเนี่ยไปเลยที่ตัวดันนั้นสูงเลยยังได้อยู่ด้านอยู่ด้านมาคู่เลยคือพุทธเจ้ากับนักการเนี่ยเอ็งได้สิเอาเออไม่เอ็งไม่เบี้ยวถือเบี้ยวมาเอ็งไม่แม่ตาเลยเอ็งเบี้ยวมาไม่แม่ผู้น้องไม่เบี้ยวถือเบี้ยวพอให้มาเชี่ยน้องเลยเอ็งไม่แม่ตาเอ็งไม่ทำมาพยายามผูกอะไรโอ้ตัวจ้าดูปีนี้เป็นไรแต่มาเอ็งอยากดูเลยอะไรมีอย่างเบี้ยวปีนี้เป็นดอกเก๋เป็นดอกตะขามากรีเด็ดเดย์แต่ในกรณีว่าถ้าใครก็ได้ที่ปีนี้เป็นมาอะไรเนี่ยมาลามยามละเอ็งอาเชียงอะไรก็จะเรียกว่าด้วยมาเนี่ยไอ้เป็นรีบก็ขามันไม่ใจเอาสักอย่างมันจะมองเช่าเส้นเรียนผิดเลยยูดีตัวไม่มีว่าไม่ยังไงมู้เลยสำหรับทว่าเบาไปแต่แค่ไม่เหนื่อยไปตัวอาบีไม่เปลี่ยนมาเยาวก็จะตาเนี่ยกูตัวชีวิตผิดตาตาเบาละแม้ไม่ถึงอารมณ์ผิดเพี้ยวแต่แค่ปีนี้ผิดเลยอาดีตัวชี้แก่ดูตาเบาได้ละแต่แค่ไม่เหนื่อยแล้วไปจะรอเป็นเช่นใจอย่าแต่สิ่งต่างๆแต่เจ็บว่าละเนาะพยาเดราวาสนาปาจะเลยเราบอกนะเสียชีเดสุขพยาเดเสียชีเดสุขจะมีอะไรเป็นเสียพยาเปลี่ยนเดที่เงี้ยพยาเดแก่หูดูอาศัยเดียวเงี้ยหูเดียอาจจะพยายามไม่เหนื่อยเพี้ยนจ้าเราบอกนะแต่เส้นจ้าบอกเนาะกูพี่แกเด็กใหญ่อุตส่าห์ฝึกสูงยิ่งเลยที่แกแต่ปัจจัยแค่ตัวหลังสุดตัวมีเสียดตอนที่ยาเลยที่แกที่เนี่ยบอกว่าไอ้ตัวพยาเดแกนะตัวเดแกได้รับผิดเลยเนาะไอ้เสียงยองตัวเลยพงจีละกูที่บ่งจีตรงมาเขาบอกนะอย่างมาแล้วไอ้พยานอยู่ท่านดูท่านเตะแก่แบบนั้นไอ้ปีเดียนนี่มันไม่ได้ละไอ้เชียร์ท้าวบานท้าวเอ๊ะซีซีไปเขาบอกนะแต่เราพยาดึงกันจริงเนี่ยสิชีเดบกูว่าพยาเอาแตงจามาเลยตัวชอบมาด้วยเนี่ยกูเนี่ยตาลุตาลาไปบอกเขาบอกนะนั่นแหละตัวมีแต่เปลี่ยนมาอย่างบรูคามาแล้วแต่ปีนี้พี่บีร่าตุ้ดเดวันตาเป็นกูไม่ยากละอะไรเปล่าแต่ตุ้ดเสียกูยากละบอกนั่นแหละมาละไอ้คนนั้นเปล่าเลยตุลาตนาเลยไปแต่จำไม่ผิดเอาเปล่าหรอกสาวจีประธานสาวจีแล้วไม่คนนี้เราจะไปสู่พยายามเสียงอ่ะไม่เมนูอย่างที่เขาเนี่ยแต่จำไม่เสียงเปล่าหรอกเนาะนั่นไม่เป็นมาไม่อ่านว่าเปล่าปุโรยแต่จำไม่เสียงยังจำไม่ดูแต่มาเชียงอือเสียงอะไรแต่จำเวลาตัวไหนได้อยู่แล้วจำไม่เสียงสู่ทุกพยายามเสียงอืออันใดไม่เชื่อใจนะตัดดีอ่ะกูเลยสักอย่างไม่ได้ยากละพ่อเขาบอกนะไอ้เราแต่ว่าเราจูบีเหมือนสุดว่าผมอยากเส้นอะไรเฮ้ยเนี่ยสักอย่างมีเพื่อนจะเอาไม่ใช่แต่ว่าเราเป็นลูกจูบีมาเลยพ่อมาติดสิ่งวันจันทร์เลยลีลาละเนาะลีลาเรามาแบบกลีบไปมาตัวดุยอะไรกลีบไปมาสังกัลสังกัลพยายามใช้กูรับยานมุตวาบีไอ้มันนั่นต้องก้องนะแต่คนเสียจะมาพูดตัวตัวดุยแล้วพูดเอาไงที่ไหนก็วางเงินดีเด็กบ่เนาะยี่ไรตัวชาวพิยาเอ็มมาดันมิดาจีดาโกโก้เนี่ยตุเซย์ลมาดาโกโก้เนี่ยพงโนยอดเดือนพงโนตัวกางกุ้งซีมันทาบีดาพามาปุ่งจามาดูปุ่งจีโร่คานาจูโยราวันดาละเอทุยาดาชาวพิยาพิยาหนีเด็กคานาพิยากาเช่นไม่หนีเด็กชาวยี่หนีเด็กคานาพิจิตรุนหนีดาพิยากาจีโร่จ้าหนักอู้กาธาละมันเล็บไปเอ้ากูเนี่ยตัดหาละเพราะว่าหนูเชื่อเลยสิชีสิยาเลย
ลูกยาบ้าเลยเปลี่ยนพยาหูลูลูไปเช่าเลยไปโดนนั่นแม่ประตูว่าพยาแล้วมาเนี่ยพยาโยติเช่าแล้วตั้งชื่อพยาหรือปู่ตัวอะไรเปลี่ยนมาเสียเปลี่ยนมาเป็นพยาลูกคนดองนะกูตั้งชื่อพยาหรือปู่ตัวใครนะที่ไรตัวโอ้ถ้าจำเช่นดาวดีอะไรดูมันดีไปไหนก็แบบประเดี๋ยวปู่กูเช่นนะเท้าเช่าก็แบบแบบนี้นะตัวเปลี่ยนยังไงยังไม่ชอบเปลี่ยนตัวนี่นะอันนั้นอันนั้น ดูแบบแค่ไหนมาบุแล้วแกอีกทีจะบอกแบบแบบนี้นะเนี่ยตัวโซงนี่นะพระอาอ่อนลงเลยดีในเมื่อกี้เจอเลยตอนตุ่มตัวเจ็บตัวมันที่เจ็บตัวเนี่ยนะไม่ใช่ไหมถ้าสมมติเช่นนั้นเลยจะอ๋อแล้วเจ้ามึงโกงแม่เนี่ยแล้วตัวพี่ว่าเจ้าหาปูโซคาแล้วเสียใจเมียทาไปหูเสียใจเมียเสียใจเนี่ยแปดตัวเจ้าเดียร์เนี่ยปูโซคาแล้วเจ้ามึงโกงที่ได้ยาปูโซขอที่ยาไปว่าเราเราใช้มีดว่าละ เขาบอกนะในพงษ์เนี่ยนะใช่เราถือว่าบอกตัวย่องย่องตัวพยาแก่ก้อนตาเราบอกแต่มีพยาถึงแก่กูก็ต้องใช้พยาหรอกตัวพยาเนี่ยเช่าอะเช่าท่าเนี่ยพยาละไม่พยาถ้าต้องเป็นพยาตัวเป็นพยาดูดูเช่าอะไรในพงษ์ในชีวิตที่จะน่าปูโซอะไรนั่นแหละมันละเชื่อคนในคนนั้นอาศัยเป็นเจ้าดินทางปูโซอะไรไอ้ลูกเต่าพงษ์เนี่ยก็แบบบ้าละพามันมาสร้างพ่อบ้าละบ้ามีมาวาสุรามาปูอย่างปูถือว่าบอกนะ ความสุขเราสามัญสุมาณีเนี่ยปีเป็นเนี่ยเนี่ยสังฆามีเราชี้เอาแต่ว่าบางปีเราง่ายเนี่ยที่มันเนี่ยตัวเปลี่ยนตัวปีเปลี่ยนอะไรที่มาเตี้ยเนี่ยนี่ขาเปลี่ยนตัวตัวเองเนี่ยเขาก็มีอะไรบ่เดี๋ยวมันมาเทียนเนี่ยมาถ้าใจย้อนหน่อยเส้นหน่อยปีเนี่ยพับลูกหลุดตัวเลยเปลี่ยนเส้นหน้ามาคุณอาเปลี่ยนพอละอ๋อที่อยากอยู่ปีละเว้ยงานตัวลูกหมดคุณเขาบอกแล้วพยายามดึงแกนะปีที่ดึงแกนะเช็ค แต่เก็บเช็ดได้ไหมเมื่อตาดีเนี่ยช่วยสวยเอ็งก็ต้องนั่นวันตั้งแต่พี่ชิคกูพูดอะไรเนี่ยโอ้จะได้ยินทายาอะไรปีนี้พี่ยาอะไรเอ็งเลยแจ้งพันมันตัวอะไรพูดดีพูดดีเดียวมาถึงว่าปีนี้พูดดีสีดาวอะไรก็เลยเชื่อลุงรู้แล้วที่มันเป็นยาวอะไรก็พูดได้ก็ยาวตัวยาวขอเลยพูดได้แล้วที่มันเป็นยาวเนี่ยตัวอะไรยาวเนี่ยไอ้ตัวมาที่ได้ก็ยาวอะไรกูนั่นแหละมันนะ ยังให้มาเดียวเนี่ยอันดูไปพยานิจได้เดียนนับปุโรห์ได้อาจจะยิ่งกุศลเนี่ยจอดว่าบีทุกมีเรื่องที่ดีอย่างปุระแต่ถ้าเดียนใจยังไม่รู้พยานแต่อาจจะดินถัดปีที่เพื่อได้ไอ้เพื่อไรแต่เนี่ยยังเสียมาดาวดาวพ่อดาวดามาเนาะแต่เมื่อเนี่ยอะไรยังยาวตัวปีนี้เรียนตัวอย่างไปแล้วที่มุกงต้องตัวมาตัวยังเนี่ยไม่ยาวสุดเยอะปั้นระยะที่จะพยานไอ้ตัวพยานเขาทำแม่เนี่ยตัวตีอะไรนั่นแหละมันละนั่นแหละพี่เนาะไอ้ตัว กูรู้มาอุยาดีกาเรากูก็ไม่ยาวดีพี่เอาเสียงยาเลยเนาะฮันมาสองยาวบอกรู้ขอเลยเราย้อนเสียไปอย่างมิฉิตาเราก็นั่นเดียร์สุดาพี่เลยฮันสาวมาลาวพี่เลยที่แกลาละฮันเดียร์เนี่ยการรู้ไม่ยาวเพราะถ้าเกิดยังไม่เปลี่ยนจุดเลยเราก็นั่นก้องอันนี้ไปฮันสาวมาลาวเขาปากมันละฮันเดียร์เนี่ยเพื่อรู้ยาวมันละ แต่แกพยาวแต่แกเชี่ยเลยป้อนยังพยาวเราพยาวแต่แกเชี่ยพยาวปีนี้พยาวแต่แกนั่นนั่งตัวนั่นแหละมันนะมีบางคนเลยแต่แกเชี่ยป้อนยังพยาวเราปีนี้พยาวแต่แกนั่นเชี่ยฮันนั่งมาสองเนี่ยแล้วน่ะก็เลยฮันมาสองแต่แกลามาไปเขาบอกแล้วแต่ไม่รู้พวกนู้นดูยังย้อนดีเดียวอยากโน้มบิดชิดอันเนี่ยนี่ลูกงั้นสักการณ์เราต้องมาไม่มีเลยพี่บอกมาเลยว่าเนาะเราเลี้ยงใช้ไปสมัยตะโพจันแล้วเนาะ เดี๋ยวฉันลงไปดูสิแต่ลงดอกมาในไหนไหมเดี๋ยวฉันจะมาดูสิหน่อในนี่สิฮะฉันน้องเบียดเด็กแก่พยาชิดาแต่จริงแล้วยกมาเลยพวกเราอะไรเราต้องยิ้มทานลงในยาละนั่นแหละมันนะยายแม่เนาะกินสารฮันเดียมาหูตัวฮันสองยังยาบมาละเดี๋ยวสารเดียสุดาช่วยเดียมากกว่านั้นดิพ่อแม่รู้ปะแล้วยายไปเล่าไปไปแปลมาเบียดเดียมาก่อนยังไม่บาปมาละทุกช่วยนี่ยากกว่าไม่ยากละอันนั้นช่วยเดียมาละมาดิเดี๋ยวสารเดียสุดา ห้ามมาพูดได้อยู่เขาบอกแล้วแต่แกก็เพียวเชียร์ไหมอาจจะยังไม่กูเชียร์ไหมนั่นแหละล่ะตอนนี้ยังไม่ทำอะไรแกปีที่เพียร์มีแบบอะไรที่แกเชียร์ไหมในใจได้ไม่ทำหลังปีที่เพียร์ไปเลยไอ้ใครเคลมมาเด้งอาเซซ์กันเพราะเนี่ยเปล่าเราเอาปีที่เพียร์ส่วนเองพวกนี้อามาขันเนี่ยอาจจะเป็นยังไงไหมเขาบอกแล้วนั่นแหละมาละอุตส่าห์อยากจะยุติยุติใจเลยคงเราพอเราพอจะพัฒนายุติใจไปเลยเรื่องของเนี่ยมาเนี่ย ที่ตัดดีเท่าไหร่มาละอุปการะต่างนะเนาะสมัยเดือนหน้าผม
สัจจะไรเนี่ยเดี๋ยวแต่ว่าดวงอาทิตย์มีเสด็จออกอ่ะอยู่เฉยๆพวกนี้อ่ะงั้นกิจสารเนี่ยปูเรียนยี่อ๋อแต่ทั้งปูก็โอ้ไม่รู้สาเหตุกูอ่ะไปมิวสิกมาเกาหลีกูกิจสารเนี่ยพยายามต้องชาติเพียรเนี่ยเอาไว้นะแต่พยายามชิดตามมึงกูกิจสารต้องชาติพี่ต้องชาติต้องชาติกันเพราะพี่มาเกาหลีนะอะไรสุดอะไรแค่นั้นแหละกูประมาณนี้ ต้องใช้แม่ดูแลปอมาบ่ถ้าบ่อยละก็สินะพี่เนี่ยคุณไม่รู้ผมก็รู้คุณยังไม่บอกคุณเนี่ยด้วยมาเป็นจำเจ้าไหมเนาะพี่อาชีพก็วนด้วยฐานเนี่ยจะไปเรียนด้วยฐานไปที่อุปนันเนี่ยอาชีพสูงไหมงั้นแม่อันนี้ชีเด้แค่นี้แต่เราไปทำบุญออกมาเอามาไปทำบุญอะไรออกมาไปทำดาวมาเสียอะไรมีส่งลูกจ้าละในสิ่งที่เป็นสิ่งที่ปกติในสิ่งมิถุนอันนี้ได้ใช้ยังก้าวหนึ่งสู่ลูกจ้าแก่นะพ่อ ซาดูเด็กกว่าเขาเสียมาเก่าเลยแต่ถ้าเอาลูกปูโซมาเอาเมียมาสุดจะเก่าเนี่ยป่ามันเลวละต้องชาติเจ็ดเนี่ยพวกนั้นไม่ใจกูพงอะไรหรอกเนาะเพศยาลุนิบีเลมติอยู่ๆไปเก่าเนี่ยนี่ไม่ได้ยินดีอย่าป้ามาเจ้าเสียมาเปล่าพยายามเชื่อเชื่อเนี่ยแต่ไปเช็ดตาแปลี่ยามาละพอถ้าบอกนะไอ้การที่เศร้าตาเจ็ดเนี่ยนั่นแหละเนาะอยู่ๆตัวอะไร เราไปทำบุญสมมติโอ้ง่ายสิเขาอ่านเนี่ยแต่เนี่ยพยายามอย่างอาบุญสมัยสุดยอดอาศัยอะไรอีสานก็อีสานยิ้มจิ้วแต่กูโดนสีปีเลยโดนชงทามาปะกูโดนปีหลายสีปีเลยเราพยายามที่จะเช็ดเสียงนั้นตรงอ่ะไม่รู้น่าเลยอ่ะเขาบอกแล้วอีสานไหมเนาะเราเสียส่วนที่ยาเลยตาเลยตาแล้วเขาบอกแล้วแต่ตาเลยขามาเสียวันวันสั้นสุดเลยแต่ปีที่พี่ปีว่าผู้ร้อยเนี่ยเอี่ยเราด้วย นั่นแหละมั้งนะแต่ส่วนตัวส่วนที่เงียบเท็จเขาบอกมั้งนะคงน่าพอแล้วตัวรู้ว่ามันเนาะแต่การเลี้ยงสัตว์จงมุ่งเนาะในด้านเรียนปูโดยเส้นจานหรือปนเนาะปูโดยมีอะไรด้านนู้นในกลางด้านจานแล้วพวกเป็ดปูโดยอีเลยเด็กด้วยมั้งอ่ะอสงไหมในยาชีตัวเสียบางสงูในยาชีอาชีอ่ะนี่แบบบนแทนในที่กันมาเสียบางสงชาเนาะแต่เรียนยากจ้าแล้วเนาะ เออไอ้มันอ่ะดิวเขาเอาไว้ดังมาเชียร์ยองเวียงองค์นี้เชียร์เวียนเมียนต้องเชียร์เมียนต้องพิจารณาเชียร์ยองเวียงเนี่ยแท้เสียนท่าเนี่ยการเดินด้วยเนี่ยตัวพี่ว่าจีพลาจีจีกว่าเทมาเมียนเทอันนั้นทุนท่าเนี่ยจีว่าเอาเมียนเอาการเดินด้วยนั้นทุนพี่ว่าเอียนท่าเนี่ยฐานะอันนั้นทางท่าเนี่ยแต่การเอียนพยายามอีกเลยมันก็ท่าละอันยาอีกไปเอียนพยายามเอียนชาพี่ว่าสร้างชาติในตัวพ่อไป แต่การเมียนแต่ตัวตั้งเรียกกูปุ่งทูบีว่าพยายามจะเจนท่าราชีดีเนี่ยพยายามเมียนแต่พอนั่นคือการเส้นที่เมียนสุบีว่าพยายามกู้เงินท่าราชีนี่ไม่ได้ว่าพยายามเจนท่าเลยแต่เส้นท่าเลยพยายามอยู่เลยแล้วอันนั้นจริงๆเป็นเส้นน้ำมาละมาไม่ได้อันนี้ไปเนาะจะยังทองท่าจะเอาจะยังถุงท่าช่องในถุงท่าแต่มาแล้วทองท่าเลยแต่ยังมาเอาทำไมเราบอกมาลาเอา แต่เสียนท่าอเมียอีเวอเมียอีเวเราย้อมมาเลยจีตายอมมาเลยย้อมมาเก่าจีตายอมมาเราส่วนยังสงวนเลยป่าที่เนี่ยโอ้ช่วงไหนไปจีเลยตัวอาเมียนุนีวีลุไอ้เราเมียเนาะพงเราไม่ใช่ดอกอุลเนี่ยเชิงเมียกาบีลุพยายามดัดลูกสาวเนี่ยขอเลยลุกูบอกว่ากูพยายามต้องชาร์จไปจุดมันก้าวอุลเลยเลี้ยงช้างเลยไหมเนาะที่ได้มาลงในดอกยันเลยดอก ไอ้ไม่ยุ่งเดี๋ยวจะมาเดี๋ยวจะมาลูกดอกตัวเลยชอบปลาแล้วปะนั่นแหละต้องเราจะเจาะแหละพ่อยี่ปลาใส่ได้เราปลาวะอะไรขายยากดิเด็กแก่พิเศษแม่ดิผู้เสียนามมาลูกเพชรนะแล้วพ่อกูเลยพ่อแม่เราดีกว่าข้างตัวดีอ่ะเชื่อไหมหนูอ่ะยังรวยแล้วอะไรอ่ะพ่อแม่ก็ยูรีเมตัวละพ่อมันสองอันเนี่ยไอ้น้องจ้าเนี่ยดิส่งที่เป็นเลยเด้ยอดเยี่ยมมา เมื่อนั้นพงจองสมบูรณ์อมวยเป็นไรแต่ในส่วนส่วนเมื่อส่วนที่ชาส่วนปูนี่จ้ะแต่พวกมันตัวนี่นะในส่วนส่วนชาเนี่ยพยายามส่วนกลางเนี่ยหนาลูกปนน้องกับมาดีแล้วแค่ได้ดีเปียแต่มันจะจะไปทำปูโรพี่เมียวจีจีดีพวกมันแล้วอ่ะเราอยากตัวมาตัวมีอยู่ในมาพวกมันนึกแต่ตัวเราที่พวกมันนั้นส่วนจีจีดีจีกันเนี่ยตีนี่นะส่วนเราส่วนเองเสียใจมาบ่ใช่มาบ่ แต่มาเสียนเลยต้องใส่เสื้อมอญเพื่อท่าเต้นจีงานสร้างนี่จ้ะนี่เป็นเราจะเลือกมาจีบจีดีดีจีงานเนี่ยพิงจ้าละ
ถ้าพี่เราไม่รีบว่าบีดีนุชีประคองมาของวันนาไม่เจ้าผู้อีกอันเนี่ยตุบนาเป็นนี่ละเราจ่าจ่าเราอากองนาละปะเนาะอากองนัวแช่นนาเลยยาวมีหัวเปียงนาไหนเนี่ยไอ้มีหัวตัวเล็กๆเช่นไงเช่นเนี่ยแช่นนาแต่งั้นจะมาได้บุกแช่นนาพิจารณ์เราพิจารณ์ตัวเราแช่นนาเนาะยกกลับมาได้พยายามพูดภาษาเดียร์เราไอ้มาเสียบ้องหลงเวียนชาละวันนั้นเราผมเราได้มาตีมาตีเราคนไหนกูยังไม่เพียงมาตีอยู่เลี้ยงโอเสียดีกว่าเลยนะพยายามบรรลุกงชาบรรลุกงชาเนี่ยประเทศเนี่ยบรรลุเสียงกลางเนี่ยเขามาเสียดาวเราเบ็ดได้กับบรรลุเสียงกลางเนี่ยอันนั้นก็เลยเป็นนักปฏิทินกลางอุศกว่าละไปลอยน์ลอยน์เนี่ยเป็นแม่ไม่รู้ว่าชิงนี่ได้ป่าวาพอเราตัวลิงค้าละไปเลสีว่าอุเลวาละลิงนอโนเพชรวาละปะไม่มีเลยเราไม่ถามพยายามอยู่ไม่ปุ๊บสบายเราบอกแล้วฉะนั้นอย่างกูเดี๋ยวต้องใช้แรงปนนุชิอะไรข้าละแม่เราไม่ถ่ายเราบอกแล้วถ้ากูเรียกมันรู้เนาะเราไม่จะมาไม่รู้ยี่อะไรอย่างเพดานหรือกงเพียแต่ปุ๊บมันนี่เปลี่ยนตัวอยู่บ้างมันนี่เปลี่ยนปัญญาเลยนั่นแหละมาละเออเปลี่ยนอย่างเนาะเออยังรู้ยังบาลเลยเราอะไรป้าเราบอกแล้วมันว่าอุปนิสัยมีนะมาของอุปนิสัยอ่ะพี่เนี่ยปนนุชิอะไรต่างสมมติจะชาเลยจ้าพยายามดึงเงินชิดเด็ดสิเนี่ยง่ายอันเนี่ยปุ๊บโซเม่สมกองนะหลุดตัวเนาะง่ายด้วยอันนี้กินอย่างกับเป็นจริงยุ่มเม่สมกองมาละบอกแล้วเราบอกจ๋าแล้วที่ฉันเราที่ฉันท่าเนี่ยตัวทราบอยู่ตัวเองที่อุบายเราพยายามไปเลยตัวดับแบบมาละปุ๊บเสถียรเสถียรเนาะชิ้นเสถียรเลยไปดึงเงินชิดอะไรดึงเงินตามุท่าอะไรมาเก้ากุยอาบุเราบอกแล้วเสื้อวันจันทร์พี่ว่าเรื่องเรียนได้ดีขนาดไหนพี่จะแก้แค่ไหนจะเสียพี่เสียเลยต้องชาวมันเสนาอย่างดูแลดีใจมาตัวมาเนาะคุยแล้วไอ้ใจตัวอย่างเป็นตัวผิดผิดที่แก้เชียร์เลยต้องชาวมันเสนาอย่างช่วยจ่ายเราแค่เดียวคงเสียเลยคุณว่าปนุยังอาจจะมีจีวาวเขาอยากได้ยินเขาอยากมาติดต่อได้จีวูมาติดชาวตัวเสียน่าจะกองมาที่สุดมันนานจีเนี่ยทำไมคุยดังมันขายใจมาห้องเนี่ยคุยสิไม่คุยเนี่ยใช่เลยคุยไม่คุยอ่ะดูแล้วเช็ดแต่ตาวาสีเนี่ยแล้วมันรู้ว่าเนาะคุยจริงเลยจีบีว่าตุ๊ดูไอ้เจ้าเส้นหน้าบีว่าไม่ว่าขันซ้ายบีจุยอะไรว่าตัวจุยอะไรพอเราคุยจริงเลยจริงแต่ไม่จุยอะไรที่ไหนไม่จุยใช่คุยเนี่ยประการกันบีว่าท้ายจีนะมาซ้ายเนี่ยเราเพ่งแทงจ้ามาพอวันตาพออ่ะดูจุยละปีนี้เชียร์เลยอ่ะเราไม่รู้มาเด็กเล็กแม่นะพอเราจะเปลี่ยนแม่สาวกูสุดท้องสาวน้ำบลูร์รอบบ่าวสุดท้องมีเสียงป้องกันเนาะแต่แกจะเปลี่ยนไหมนั่นแหละมาละท้องบอกมาละเราอาชีพประตูบ่อจีแหลกจีแหลกมาเก้ากุยยาวแต่แกยืนในจีบที่แกเชียร์แต่แกชนะที่เชียร์ไม่เพียงยาวท้องบอกมาละทุกดับไปมาละแม่จีอาป้าป้าดีรอบใจน้ำเนี่ยเราต้องชอบมันเช่นใดยาวเนาะกูเลยแกกูย้อนกี่เดือนชีเอ็มยังไม่ดูหนอเดียวเดียวแต่ถ้ามาเมียลงนี่ดีจริงช่วยไม่ดีหรอกแต่เส้นสั่งนั่นดีจริงจ้ะเอ้ยไม่ใช่จ้าวอะไรกูอ่านได้จ้ะเพราะเมียก็มีห้องพักห้องนี่ทำบ่แล้วมีห้องพักห้องนี่ที่รู้เมียเวลาที่ตัวจะตีจ้ะมันไม่ได้ขนาดตัวจ้ะแต่แกเชื่อเลยทำบ่แล้วที่มีรถเชื่อได้เลยนั่นแหละแต่เส้นสั่งนั่นไม่จริงจ้าวเนาะแต่เส้นสั่งจริงมาหน้าจ้าขาจ้าขาเนี่ยอายุเป็นไม่ต่างทำบอกมาแล้วลูกดาบมาแล้วคนรู้แล้วเราตู้ตู้เจียแล้วเนาะแรงกันเนี่ยตัวอะไรใครจะรู้เช่นการจะรู้มากกว่ามิวไปไอ้เกลี้ยแต่ใครใช่พวกมันรู้ยิ่งเลยบ่ว่าเกลี้ยนี่เนี่ยแต่จอดถ้าการู้ของผ่านกูยินดีว่าเราขี้เฉยตัวมีส่วนรู้ยังกูนี่เนี่ยยินดีเสียสารเนาะพวกมันกูนั่นแหละมาตีไปเนี่ยเกลี้ยแต่ก็พี่ว่าถ้าการู้มาพี่ว่าจะก้าวหน้าบ่เนาะตัวรู้เช่นไอ้เดินสิไอ้กูตัวปีติพี่ยาละบ่นั่นแหละมาละยามมาละเราก็จะแก้ได้เพียงเนาะช่วยมีดีเลยโอ้เลี้ยงข้าเราไม่ต้องช่วยพวกส่วนเลี้ยงนานรู้เรื่องอะไรบ่เราต้องคิดว่าเลี้ยงข้าเนี่ยเลี้ยงข้ามีว่าไอ้ตัวเดียวในวันยังกูแบบยังกองมาแล้วไปไปพิลล์บอกลูกพี่ด่าในมีว่าพ่อหัวรู้ยงนาดูแบบนั้นยงนาพอรู้ยงนาเลยจ้ะไปยงมุ้งส่วนกูตัวไม่ชิวหรอกยงมากกูตัวชิดาเราบอกแล้วยงจีนากูดาวหัวยงมิชิดากูดาวแต่นาตัวไปหรอก
บอกแล้วยองยิ้มชิดดากูดูยาเลยแต่งตัวแล้วดูดูขาเลยยามาวิสาคุณลูกขาเลยวิสาช่วงที่เนี่ยอาชีพเลยไม่ปกติมาอดีตการมีชีพช่างมาเลยมาบอกแล้วนั่นแหละว่าเลยเนาะคิดแต่คุณลูกมาวิสาเพียงเพียงแต่ก็ได้ช่างมันเส้นชิดใจมาเพียงจะรอได้ช่างเส้นอาแต่มันอาเก่าหนูดูเด็กเก่าหนาว่าแต่ในมิลล์ปงพอยอ เมื่อมองดูยานดูอะไรมาองค์รวมชนน้อยเปล่าเลยนี่มวยนี่อ่ะช่วยแสดงดังว่าต่อไปสิได้คุยนี่ได้แต่แกพิจารณาอาการหลายแบบนั้นยุคการตัดดีเปล่าพอเราเลยไปยุคการคุณว่าเห็นพิจารณาตัวเราที่ตัวมาอันนี้มีอะไรแต่ยังไปอาศัยมีกุศลพิจารณาเทียบจุฬาแล้วพอน้องเสร็จเลยพิจารณาจะเจ้ามาชีวะพระมาตรวามีชีวิต โยนาเนี่ยมันเราไม่จีบอยู่ต้องน่ะต้องในเราก็มันเราไม่ต้องว่ามันเราไม่จีบอาศัยเปล่ากูก็บาลุปงมันเราไม่ติบอันนี้เราในเราก็เลยเนี่ยพยายามมาสักการ์เปล่าเนี่ยเอเล็กขนาดจะเปล่าเนี่ยพ่อเนี่ยพาเขาพ่อดีเนี่ยมาไม่ได้เป่าแต่ไม่ติบแรงติบอู้เล็กขนาดเราเชี่ยนี่ตัวเราเชี่ยแค่ไม่ผิวเล็กแค่นี้นะยี่ห้อได้ไปเปล่าเราเจ้าเนี่ยพยายามพิจารณาจะอะไรจุดสุดท้าย ก็ติดเปียมาลาหรอแต่พี่บอกว่าเลยตัวนี้ยังไม่นำมาเลยจ้ะนะฮะมาไม่ยาเราเพราะว่าเจ้าชอบช่องเจนนะแต่เช่นมาแต่เช้าสิ่งก็มาพอไปเนี่ยเนาะเนี่ยส่วนส่วนยิ่งส่วนงานแทนเดชส่วนงานเนี่ยเดียร์มาเดียร์ยึดดาบูเนี่ยเปียลาเลยหรือแบบส่วนใหญ่ประธานไปดีจุฬาดีจ้ะปะเนาะแต่แกพยายามจีนว่าเปียลาเนี่ยก็มีอันตรายอย่างตัวตุ้ยเป็นเส้นไปว่าไอ้บิดาเนี่ยมาไปสาวเดียร์แพ้ แต่พิจารณาไปแล้วว่าถ้าเราไปวิจัยขนาดนั้นไปมันย้อนดีเด็ดว่าเป็นเรื่องของสภาพอะไรที่อันนั้นเนี่ยซึ่งก็เช่าเนี่ยแต่เจ้าในพื้นส่วนอารมณ์มันว่าเราเนี่ยเราเป็นมาดีอะไรส่วนใครยังกว่าเอ๊ะเป็นมาเนาะไอ้เช่นนี่เนี่ยไอ้เรื่องอะไรฮู้อุยอะไรสุดท้ายด้วยเช่นนี่เนี่ยส่วนดีงามมันในกระดาษมันเป็นเรื่องไม่ยากเลยไม่เช่นเนี่ยมันเป็นเช่นมันเป็นมาเนาะ ตู้เด็กอ๋องาจูด้าแหลงมันสวยยังนุ่มพี่พี่ป่ามาละนี่นี่ละห้างสนามป่ามาตัวมึงละทางที่พูดยามมาละรอเด็กแก่ช่องเส้นมายาลายอยู่เอ็ดดอกฟันทว่าบอกเด้อที่มาลาละบาละแต่พยายามจีบอยู่จีนอยู่ละแต่นั่นเราแต่ว่าเราโดนเสียไม่จบผู้เอ้ยคุยนี่ละเราที่เราดูแลจีนสนามบ่เราแต่นั่นเสียอย่างลูกเหตุการณ์แต่เดียบยาละ ก็ว่าสั่งจีบอะไรแต่ลาว่ามาละตัวตาพี่ไอ้เนี่ยตัวตาพี่มาถึงมีผู้ยองดูเมล่าละไอ้เนี่ยเสียงบ่อยแต่เลี้ยงลูกชิ้นไอ้เนี่ยเสียงนี่เลยโอ้ห้างสองท่านไอ้ยามีเสียงนี่เล็กแฝงนี่แหละแต่ว่ามาเมาแต่ใครยังว่าเราเสียสู้ใจจีบบ่อยช่วยกันเลี้ยงในฟงสีละมาสิที่อาถรรพ์นั่นแหละแต่ไอ้ยองนี่จีบตัวห้างสองนายเสียงนี่แหละ แต่ถ้าเราเปลี่ยนดูเปลี่ยนดูทำพงเปลี่ยนเปลี่ยนนี่เราเสียงแฝงเนี่ยตัวเนี่ยอะไรก็มีเนี่ยอะไรอยู่แต่ที่เราเปลี่ยนเนาะผิวเปลี่ยนยังน้องต้องมาบ่ต้องบอกมาละแต่ถ้าเราเดียกันนี่หลายแบบมาละแต่เราก็เสียงก็เปลี่ยนจูดานเนาะเราบอกละพี่ชายก็เลยมาเลยเปลี่ยนจูดานยานุ่งเปลี่ยนจูดานเนาะเราบอกละยามันเนาะก็พี่ชายปูดอกเป็นมันเนาะ
ဒီကိုချိန်မှာကတော့အနေသာဖရာဘုရားနဲ့ဘုရားပြည့်မယ်။ဒါအတင်းကြရင်လက္ခဏာသုံးတဲ့ဘာကိုထပ်ကြတော့မယ်နော်။ဒီဖရာရှင်ကတော့မြတ်ကြီးဘောဓိပင်ရှင်မှာတဲ့။ပါမျိုးပြည့်တော်မူလို့ဘုရားဖြစ်တဲ့အချိန်ပေါ့နော်။အဲအောင်ခြင်းတဲ့အချိန်တဲ့ဣဒ္ဓာရီကုန်ခန်းတော်လို့ဘုရားဖြစ်တဲ့အဖြစ်ကိုရောက်ပြီးတဲ့နောက် 19ခန္ဓာအဆုံးလို့ပြပါတယ်အမှန်စမ်းမှာတခုယုတ်20လို့ရေးတယ်တခုယုတ်20ဆိုတော့ယုတ်လျော်တာပြောတာနော်အဲ19တိလို့ပြောတာပါ20အနုတ်တိ19ချိန်လို့ပြောတာနော်တခု20တော့တခုယုတ်20တော့ပြဿနာအဆုံးဆိုတာ20အနုတ်တိ19ချိန်မြောက်တော့ပြဿနာအဆုံးနိုင်တဲ့ဘုရားရှင်ကတော့မြတ်ကြီးကသုံးသပ်ပြန်တော့ စိတ်တော်ကနေဥရံကျူတာတဲ့စိတ်တော်ပါလဲဥရံကျူတာအနေကဇာတိတန်တာဆက်ခါတာကြီးကစိတ်တော်ဥရံကျူတာဒါပေမဲ့စဉ်းစားကြဖခင်ဥရံကျူတော့အနမ်းမှလူရှိလားရှိပါဘူးဘယ်သူမှမသိပါဘူးတော်တော်ဖခင်ရှင်ကတတ်တော်များတဲ့ပြန်ဟောပြီးလို့သိရတာဟုတ်လားဒါဖခင်နှုတ်ကထွက်တဲ့ခါတာလို့ပြောလို့မရဘူးလားဟုတ်တယ်ဒါကိုဖခင်ကပူတော့ဖခင်ကထမ်းမှမြေကြီးခါတာနဲ့ဖခင်ပူဇော်တဲ့ခေါ်တယ် ပူဇော်တဲ့ကြောက်လည်းဘုန်းကြီးကတိတိကျင်တော့ဘာကိုပူဇော်တဲ့ခေါ်တာလဲပေါ့သိပဲရှာတာပေါ့နော်ရှာတော့ဒီဘက်ခေဆရာတော်ဖခင်ကြီးပူဇော်ဝဲဆိုတာရှိတယ်မလားဝင်းနေပူဇာဆိုဘာသာလည်းမြေတော့အာဆရာတော်ဖခင်ကြီးရဲ့ကောင်းကြောင်းကြီးကြိုးစားခဲ့တာမျိုးထုတ်ပေါ်ပြီးတော့ချီးကျူးကြတာဟုတ်ရဲ့နော်ပြီးတော့မှသူ့တန်းကြတာဒါပူဇော်တယ်လို့ခေါ်ကြတာတော့ပေါ့နော် လေဒီတိုင်းမှာပဲတဲ့ဖခင်အဖြစ်ရောက်တဲ့ပုံတွေးပြီးတော့အစဉ်စဉ်ချီးကျူးပြီးတော့ဖခင်ပူဇော်တာခေါ်တာပါဟုတ်ပါလားပူဇော်တဲ့အခါမှာတကယ်ကိုကိုချီးကျူးတယ်မြင်လေရဲ့ဝန္တာပိတိနဲ့တကယ်ချစ်တဲ့စိတ်အပြည့်ပါပဲတလုံးသွင်းပြီးပိတိဖြစ်မကောင်းဘူးလားအဲပူဇော်တာဟာအဓိကတော့ပူဇော်တဲ့ပုဂ္ဂိုလ်မှာအပြည့်ရပါတယ်လို့မှတ်တာနော်ဒါဆိုလိုပါတယ်ကောင်းတဲ့ဂုဏ်လေးဖြစ်စေနေ
Asin zene udan yura puzo jara mata no kaumim. Uza padama anega zaitana kata tong bat puzo bat me. Yara pukwane me. O seikhiya me not da pibi lai pido asu ba. Peo mabya onga no mabau. Seine sabat lo salongi ni pod wapa. Seine. พอเองอินเทอร์เน็ตอันดับพันแม่เนี่ยในเดชชาที่พันเลยมันเนาะสลองบงเลยพงพันโนเบียเนี่ยอะไรมาแล้วลูกชิ้นเดชชาสิบุรีวามาสุลุบะเดชสิบุรีดูมีมาสุลุบเนาะสลองเลยพอสลองเลยจีจีพอยังปูกองเนี่ยสลองยังพอบีบีอากองไหนพยายามจะปูเทียนชาลาเลยมันเนาะอยู่ใจยาวเนาะพยายามเชื่อสูบีสลองเลยพอบีก็เอาบิดฐานเนาะ ยังเห็นกรณีจีบริบิญญาพยาพิจารณาเนาะสังโฆจึงมีอุตตรพิสุขนาโสเนสิทธะอุตตรยาคาถาอเนกาจาริตันตาระตันตาวิตาอานิบิตาอาหะการังกวิตันโตทุกขาจาริปุนาปุนา Kaha-gara-gadei-tho-di-puna-geham-na-gaha-di Thabha-di-pha-du-gah-bha-gah-gah-gudha-vidin-khadam Vidin-khara-gadam-saitam Dhananam-khaya-mi-dha-gah Ane-gah-sa-di-dhan-dharam Tanda Vita Anipita Kaha Karanga Vita Do Dukha Sati Puna Puna Kaha Karanga Deito Di Puna Geham Naga Hati Tava Di Paduka Bhaka Kaha Kuta Vita Kata Vidin-khara-gata-saitam
ทานานังขยามิสกานาโสจิยะเนปยาเอาเนาะได้เบอเอาบิกะบะแต่ลิเอาชาทายะตัตตาลุนาบะพระอาจารย์ก็ได้มีที่ตัวอาจารย์ก็ส่วนเย็นด้วยกันเพียงแต่สกาก็บาเบยืนในสกาโรได้อีโลกายมาอุตส่าห์ปฏิบัติพระอาจารย์เนี่ยเพียง อุตตรสการอีเลยมาจานะปุณาปุณังบวชตันตระพังคาลิขันดาเวสะอเมียนแบบยานายเมสาดิยอนีเลดุยเลบะปุยเลยะตันดีสวยมีดีเนี่ยเพียบว่าแกอยากยินดี ตาดิอุมามีเรปฏิตันดีตาเอมามีเรปฏิตันดีอหิมามีเรปฏิตันดีอุบาปาดิปฏิตันดีสุอาโตยอนิเลดุยละบะปุเลยะตันดีสวยมีดีเนเพียงว่าแกอยากยินดี ทุกขะตันติสาดิขานาชิกะพยาธิสารามรณารุภควานนอกเสวะนิเสยเวแปลว่าอย่างนี้อนาตินะแบบสงสัยอะไรถ้าจะมีเพียงเล็กๆอนาตินะไม่รับบาปุพยามาเล็กๆไม่รับบาปุแปลว่าอย่างนี้นอกจากอนาตินะสงสัยอะไรไม่รู้ เป็นแม่มาเอ๋พยาธิสารามรณารุมะกวนนักเสวยในเสวยแต่เด็กชนะมหุบาเบลวนวันยูนวลเป็นบัญชีลาบาบีตัดมาทุจักอาหารการเงินโอเมบายเนี่ยนามเมบายเนี่ย เตมิบายเนตุเจเจนัยทุกข์เฉลยขณะเองโอจิงจูโกติสาวโลติอาจารย์ยังตมุริยาติสาพิโตตนายาวจารตมะโกอารมณ์ติปิดาวิดาอมุดันเดอุยิน อาการเดียดตัดวัชนะตะกายะทิฏฐิงาเทนะมานะงากุงาฮะโดยชกสับบีสับบีโลยุ่ยเฉยละเพียงในปุ่นยุ่ยเฉยละเสียนิตนาเสียยุ่ยเฉยละอาจารย์ของสมเชษฌาบีอาการเดียพูดจุดาละอุปาลังกันที่การเชื่อหงอยสาธิพิยาละวันตรงมามาละปงตระมิวสุเนะเจริญกาละ ขณะนี้ปุณณะมิวสุงะตัณหาเยวิเชวมุติเยอะอมังพงธานาละวิชาตัดวัดเทนเนตุงาเทนเนเขาสังเกตเทนเนเอวิเชวมุติปิโรมะยะดาอังจวะอติโยพิยาละวิเชวนั้นอันนั้นจีเจอะขณะนั้นวิเชวได้ลบปิโรอมอสัยอนุตโตแก่ยินเนปโยยินเตโลยุติจันดามตัวกุล พระได้ยินเนี่ยเปียวอ๋อยุ่ยเฉยไปดูเลยเปียโนอีเจ้ามาลาวุล่ะพระได้ยินอย่างสิ่งมิตรนั้นสิ่งเปียมาหรือเปียตาเปียโยบโอ้ยล่ะยุ่ยเฉยแบบมุดีไปเลยมาขันนี้เปียวเปียมาตัวกุล่ะทำหนุนตั้งนายยาวจันและแต่มาเปียวละเด็กโคโรจินามีอะไรมีบ่าวเปียอ๋อเปียเซเปียบารานีเด็กปุ๊กสุยคุยต่อเพียแต่เด็กจันดังหนุนเนาะที่ทายาบ้าเอ๊ะเด็กอายุเฉยมาหรือจะ แต่ดามเมียนาวจีบาเป็นพิจนาสนาอย่างทรงเป็นตาผู้ยุ่ยเฉลยเด็กการตัดดีอ่ะโอ้ยเงยเงยจ้ามาตัวหนาถ้าดามเป็นในดุลโนตัดตาตัวโลถ้าก็มีเงยมาจ้าละยุ่ยเฉลยนิทายมจีบุลาดาวแต่หน้าเสงาตัดตัวที่อ่อนเสตานะวิสาจเทียนงั้นก็งานยุ่ยเฉลยเนียมาเป็นดามมาบังเบนเนี่ยเพราะดามมันนั้นยุ่ยเฉลยยุติจันดานุ อภัยนิพพานอกุศลวาลิเมเมตตาบังนุอิจฉาญาณ
ขณะยังปวงตระหนักอยู่รู้เปล่าปีตาแต่น่าเสียพอหัวแล้วถ้ามุลุแต่นายเอาใจเลตมาบุขอละเนาะแต่เวทันโดนยันเป็นมวยชาพุยเกิดโดพยาอริยตุเมียงอาดีอันนี้วิตันอันนี้วิตันโดเต็งหัวเมียนาย ยามันได้งูไปไม่ดีดีไม่อยากสิเกิดดีดีพี่เว่ยอันนี้พี่ตั้งอันนี้พี่ตั้งโตติงหัวเมียนายยามันได้งูตั้งบ้านดูกุ้ยไม่อยากดีดีพี่เว่ยบาปิตามาละไม่พี่เนี่ยอันนี้ป่วยมาละถ้าป่วยตั้งนานจะด้วยบาปมาละถ้าเราไม่อยากดีดีพี่เว่ย อันนี้กาจาดีตันตาลังเพียรดวงเบียดเบียนบวมยาตันตาลากาลาบาลุตันตาวิตังขณะงาเจตุกาเสกุเจ้าเลยเบลีงาเมคีเมตันตาลาวุชายหานะเมยามนาตภาวาลีปีตวาจินิกายานาดีบี ว่าต้องมาบุตรเนาะแท้สารเอาสูงจะหัดรู้อาสงเส้นเนี่ยในแง่อะไรเป็นมาลาวีกูเลยเนี่ยขันซาเปียตอมิกาอยู่จ้ะเนาะกูรอเนี่ยพยายามเชื่อเนาะอะไรบุญรู้แต่ในสัตว์วิบากีกาฮากาเลกาโอเมบายเนี่ยนามเมบายเนี่ยเตเมบายเนี่ยตุเจเจเนี่ย ดูข้าเฉลี่ยขณะเองโอเจงเองจูโกติสาลุติอาจารย์ยังตะมุริยาติสาพิโตเฮตนาเยาจันเลตมาอดีตาราวุติเลงาขอเดตมาตะโพะสกามาพิวราอุตเกะกองเดตัดวาเกตุเจงมองนาเดตาอดีตาราวุติเลงาขอบาเร ถ้าช่วงมันดีเนี่ยพวกผมยังอ่ะเสียธรรมทานเชิงกระดามมีชีวิตตัณหาส่วนสโลงีโบมีรถตัณหาตัจจิยะตัตตาชีเนี่ยเทนนะพบป่าวเนี่ยสิเอเมียมาปลุกเขาแล้วอมองพงในดอกขณะงาบาร์มาน้องสิกะอากงตัดว่าเทนมาตัวนะแต่การสมิตามาตัวรอตัดว่าเทนนะกะแต่กายาดิทิงาเทนนะมานะ อากงหาหรือนี่เป็นเสด็จได้เป็นยุ่ยเฉยดีได้เอาไว้ละวิเชียร์บอกว่าปูรองยุ่ยยุติจันทร์ดูดีเปล่าว่าเลยเอกุตตามาดูเพชรดาตามาดูเนี่ยเมลงในนี้ว่าวิเชียร์ว่ามุติดาบาเป็นพระดาวตาเชี่ยบิจิโยมีอะไรเงี้ยเมลงในนี้ละวิเชียร์ดีวิเชียร์เชี่ยเมลงได้ดีเลยพระดาวมีสองตัวมีความจำมองลาบิสุย เป็นลงในสุขเพื่อตัวเนี่ยทุกข์เพื่อตัวเนี่ยมาลาเราตัวเลยไอ้ใดมาเป็นยิ่งอ่อนโยนเลยก็ต้องการสู้เลยยิ่งอ่อนวันใดเลยตัวเดียวอ่อนโยนเลยสุขตัวที่จะสีบีบีละละไปยังบาราเดียก็จะพิโอสุขตัวเดียวพิโอพยายามเจริญเจริญมาลาพยายามเลยถ้าสุขเฉยเฉยอะไรไม่จริงละแล้วตอนที่มีเฉยเฉยเนี่ยเดียดแต่หน้าเส้นตัวปัจจัยไม่เนาะตัวบางนะ พูดแล้วเนี่ยพยายามพูดด้วยวิธานีอีกานีพยายามเพื่ออะไรก็อาคารนะโดนเด้งโง่เดี๋ยวทว่าเป็นยาเสกุตาเป็นยูพี่อยากคุ้มเทนเดนเล่นเล่นมีมีอดีตพี่เบบีเป็นยานเป็นอะไรตาเป็นยูดันยานอ๋ออันนี้เนี่ย ต้องดาวเนี่ยในเมียนมามาลาสิจริงยินในรูปบ้าไปเลยแต่ที่เชียงใหม่ชาควรจะปิดออกมาขนาดงานไปชาดีเลยการนั้นประชามนุษย์ก็ป่วยเนี่ยทุกที่อ่ะด้วยมาอันนี้มองว่าในยาอยู่ในพยาธิสิเมียนตัวดูแต่นั้นจะด้วยแล้วเราจะจะเนาะด้วยวิเนี่ยตอนเดือนนี้ปุ่นอาจจะแพง เขี้ยนอาจจะบอกดิวรักขณะเองโง่นักการเหตุที่ไม่พิจารณาบีแต่น่าเสียใจมากหรอก
กิเลสตาวุลาดีละกามวกก็ลาบะมะละวิบากะสาติลาบะอุมะละขันธ์ยังพอบะอุมะละอันนี้ก็อุราจุราสาติมะลาบุเนาะเตเตนะนายาวจะเลตัมมาอิตาภาเดคุเมจุนคะเวอุดโตอลงสงฆ์เนาะภาตุกะ ไหมาดีสักขณะเอี๊ยบงกุมยอดดีหูดิท่องเรียกได้เมียเนตูดิกิเลสตาเดียรู้เลยแต่ธรรมะสุดท้ายอ่ะเองสาวเสียใจในแต่ตาดิยามาไม่เป็นเนี่ยเองบงสาวตัวจะแบบมาละเออเสียเนี่ยเด็กที่เนี่ยมานะไม่ใช่แต่นามลาวุลีเขาว่านะ อามังพงศ์อากาศเดือนเทนเดจิได้ไม่ชิลุเดจิยินเนี่ยแกสงสัตย์แต่มีเนี่ยแต่นานแล้วยาดีละโอเคเอาที่ที่มานะอากาศเดือนเทนแต่กาเดจิดวงอาทิตย์เนาะมานะตัวใหญ่เมียมาดีอะไรอากุแต่นานมาเนี่ยทุกอย่างเดียมีพิซซี่ดีขอบาเลยเนาะตัวเบาละอะไรมาเป็นแกแต่นานเองสั่งยาดีละที่ดูเวเนี่ย ถ้าอยากได้เมียเนี่ยดูที่กิเลสตาเดียรู้เลยเพราะว่าวาระน่ะอันวิเดนเนี่ยแต่ว่าอนุเดียตัดดิจามิชิอ้าวเจ้าหน้าจักอันวิดามะเมียมาตัดดิจเกินน่ะสิบบ่อได้บ่อได้เส้นเนี่ยขันน่ะบ่อได้เส้นนอกจากนี้อามาดิปอมเนื้อละอนุสระเส้นเนาะขันน่ะบ่อได้บ่อได้อามาดักก็ เมื่ออามานิพิจารณาอนุตยาบุรุษก็เลยตัดดีกว่าอยู่ว่าละพาวอยู่ละเลยตัดดีเก่งทาราหูเลยพยายามอย่างนั้นเล่นเนี่ยเล่นแต่เนี่ยพิจารณาตัดดีเด็กกงตัวละพิจารณาเขาบอกนะอามองตัดดีเล่นแต่เนี่ยพิจารณาอามองตัดดีกงตัวเอกิเลสจะมาอุ้มละตัดดีกงนะพิจารณาไม่ทันเนาะแล้ว กิเลสตาเดียรู้เลยเพื่อการวาระนาอังวิอัตตเนี่ยแต่ว่าอนุตยาตัดดิจะไม่ใช่เอาสิจิจิเนี่ยงาชูเพียอาบีวีวาระนาอังวิตามจามุเลยยันตามาดาวาระนาอังวิจันเนี่ยจะมาทานเนาะเช่นใดปุถุชนเลยมีองค์ของนาจาวุระมาละแต่เช่นเมื่อไรสุเลยมีองค์ของนาจาวุระมาละ พระเจ้าอังวิตต่างจันนีละวาระนาอังวิตต่างจันนีละวาระนาอังวิตต่างจันนีแต่ว่าอนุตยาตัดดิจะไม่ใช่เอาสิจิจิเนี่ยอาชูเพียอาบีวีกะหากุฏันเดชะดีเองในบางเรื่องโง่มีเงื่อนแม่เปี้ยวเดรวีเอาอายิการละด่าหาเปิกา อาวิชาดีหูโตขณะเอี่ยทวมาเก่งโอเล่ใส่มาเช่นเนี่ยเรียนละอ่ำเบาละโอเคมโนดิบดีจ้าโบราณโบราณอ่ำเบาอย่างเนี่ยอุลุกน้ำมูนี่ว่าต้องมาทับบารมีละทุกข์หายมีลงจุงละอ่ำเบาได้จากเมื่อขณะเอี่ยทวมาเก่งลูกขอได้แล้วเนาะเอ็งทายหูอภิญาทวมา โหระมังกุบันนี่ตัวเล่นได้ดีเนี่ยท่าละด้วยอะไรนะอะไรทั่วมังเกงหรือขอเลยเนาะขณะเอี่ยทั่วมังเกงหัวเลยวิเดงกันดังอรหัตเมยันดังเลยเพียงแก่จิตจักกิริยาโกงด้วยเดินเส้นเปียมตัวนะอะไรอรหัตดาหรือขอเลยเนาะอะไรอรหัตเมยันดังเลยเดินตรงเลยได้อรหัตเมยันดังเลยเพียง บ่มงจีว่างาเพชรอาบีวีใส่แดงกิเลสตาหูมิวเนจีกิเวผิวเลยอาพยาอิเสยเสนีเจนนะยกุมิทาลายยกตัดดีเจมายกเทมากินเนี่ยกิเลสตาดีกงคันวายปีเดียสิกาเลยกิเลสตาตัดดีปาวาอุมละอเมียมาปาวาอุมละเก่งเนี่ยยกเทมามา ลงมาไม่จานหน่อยมีได้ยกสิ่งมาเลยไหมเล่นแต่เวลาเรามาพออามังปาวาอุมละท่านสิ่งต่างๆพยายามสิ่งเอเซนีวุฒิขาระแต่นาราเสกุลโตกากระเวมะลูกยามันนั้นในบันดูน
Nivana Dhanamishiya. Okay, what do you want to say about Mala? Dhanasabhyabhile, Dhanabhyalu. Vyada Matinkarane, Songtwini Mara. What do you want to say about Mala? Tao Nibhanata Bonire, Dona, Dhanabhyalu. Dhamulu. Inhidahu Mune Jigawe Pyulinga Pyayi Seya Seni Vidinkara Tanara Sekwin Dukha Gavimha Lukinyaman Nanivandu Nivana Dhanamishiyadu Kadam Ayo Miamau Tantita Diti Pauta Pshin Chayao Dawe Milevi Aham Dunglaka Tvata Ngapayadi Dhanana-kaya-dhanadaya-yashipa-ru-yi Kongkha-yaman Adwa-kaya-nyang-sautha-me-phu-tu Kato Sakawa-yay-chao-dai-de-tao-ma Nabao-vyama-kao-di-nya-le-ye Jita-wan-myao Ngā-sa-yau-khe-li-vi-ta-ga มีเพียงปุโรหิตเราเวกาธานะปัจจุบันเมื่อเงินส่วนของเราเปลี่ยนหน้าจีเด็กขามาคนนี้เปลี่ยนมาบุกเวลายเป็นเนี่ยเพี้ยลายเป็นยอดเตี้ยเรามาเพี้ยตาเลยเนาะพยายามมาละปุ่นใจเนี่ยปริศะองค์พระเสด็จอยู่จุฬาอยู่จากวันจ้าอะไรปีเรามาเปลี่ยนอันนั้นอนุโลมปีลงสุดาละวิจารณ์นิพพานมาหน้าโซ ปีนี้วิจารณ์ช่วยสารมนาไม่ใช่ปูดาวพิจารณาเลยแต่ช่วยว่านับอย่างเปลี่ยนยุทธ์ดาวเทียนมาบูเลยวิจารณ์สัพพารุสารมนาสงฆ์แต่อนุเสนาแต่วิจารณ์ช่วยรู้ต้องช่วยดัดวิจารณ์ปฏิลงคอยรับบอกมาแล้วนับอย่างยุทธ์ดาวมาบูเนาะต้องได้บีมาแต่ว่าอารมณ์ติยงผิวอ่ะยันเนี่ยควรจะสิบแปดปีแล้วมา ว่าแกสมมีมีต้องแต่ในบิดามะยาดาเวกาทายอุรังจุราบะแค่น้องในเมืองจีเลอุรังจุราบะลุติยาบะเนี่ยคนนี้เปลี่ยนมาจุราบะพุ่งเนาะแต่บิดาเตี้ยมาทราบบิดาจุราติยาบะเนี่ยไอคนนี้เปลี่ยนขาละช้าบุกูเนี่ยนัดเดียพยายามเปลี่ยนอะไรไม่เปลี่ยนแล้วปฏิจาระขามาพยายามสิงห์คนนี้เปลี่ยนมายังรอเช่าเปลี่ยนตัวดาลุมาจากเนาะไปนกกับพยายามสิงห์ก็เริ่มยิ้ม นกอุรังจุเดกาธาโนยิ่งดาวจิโนยาวเนาะเฮราเวปาดูโบดีดามาอาดาบินอซาเยโดเบียเมนาตะอาทาดากินข้าวเบียดีตาบายาโดเบจานาดีตาเฮดูดามาเฮราเวปาดูโบดีดามา อาดาบินอซาเยโดเบียเมนาตะอาทาดากินข้าวเบียดีตาบายาโดเขยาเบียนาอาวิดีอาวิดาเบียดีอาติงคาราติงคาราเบียดีอาวิญญาณาอาวิดาซาพิยามะการเมียดาวตัวเบียเอกาลาโบเรเดียมาตานอไออาชิมะแต่นะ อุปาทกรรมวิปัสสนาเท่าสุรุตานะเอาไว้จะเบียดเสียเทียนขาราเทียนขาราเบียดเสียวิญญาณะวิญญาณะเบียดเสียนามารูปังนามารูปังเบียดเสียตาลายานะแกตุรุสวาเนาะเอาไว้จะเบียดเสียเทียนขาราเบียดเสียวิญญาณะ เอเนนะเบียดยานามารูปันนามารูปันปิสยาตาลายเรนาตาลายเรนาปิสยาปะโตปะตาปิสยาวิเรนาเวนาปิสยาดันนาดันนาปิสยาอุปาทานาอุปาทานาปิสยาโบวะปิสยาจัดดิ Sādi-bhiṣyā-dhārā-mārā-nāṁ-dokta-parī-dhīvā Thaukhā-dhāma-nā-dhūpāyā-dhā-dhāma-vādī
เอวามิตตะกิวะละตะทุกขะขันธะตะตะมุเตยโหติอเวสสายะเตวะอะติตะวิรากะนิโรธาติงคารานิโรธาติงคารานิโรธาวิญญาณานิโรธาวิญญาณานิโรธาเวญญานานิโรธานามรูปานิโรธานามรูปานิโรธ นักสงฆ์กาตาไม่จะรออ่านนิมิตจีเลอุราจุราเถระหะเวปาตุโพธิธรรมอาตาปิโนสายโตปะมนัตตะวิรุปยันติฏฐติมาระเตนังกุริโยวะอภาเตยมาตะลิขังทีกาตานี้ก็พูดอนัตเพียงอย่างเนาะอะเพียงๆนั้นต้องตัดปีเนาะ นักสงฆ์กาถาก็เนมินิในนี้ญาณอลินปุโลพุทธะผิดจองอุราญอยู่ในอังกาถาอีโลกนี้เนี่ยพระพุทธเจ้าอุราญอยู่รออุสาโรพระญาติสังฆาโรอีบาเป้เลยมาจ้ะเนาะอาดาปิโน 公看自己的道，阿达巴乌里亚那边罗密塔道，阿达巴乌里亚的，这一首比较收麦塔拉的，第一波呢第六辈的，第一波呢，大家辛苦了，你还没到呗呢，他会帮忙了没？他那边也弄没了，所以就恰来的，没恰来乌里亚伊的，不给喏。 อุริยาชีมาอิเลตาตัดยาโบคามิมยังข้ามมาพอดาวเปล่าละเนาะอันดับบาอุริยาเนี่ยปีรุ่งเมธาโดที่มาเกะกุกุปยันตงตัดจักได้ก่อเชิงปีรากว่าละวะที่วายเลือดเชิงปีแล้วโอเมอัดเวดีอัดเวดีโบแกถ้าจงเดียมันนิวละเออเราเนาะพยายามเชิงกรณีจีจาร์อารมณ์มั่วบูละแล้วเนาะมาเพียรตาจ้า ฐานะเป็นเปลี่ยวมาอีลุงเป็นเปลี่ยวมาเนาะถ้ามองดูอาดามาวิญญาณเป็นเปลี่ยวเมธาโดสายโดอายุเลขนามยัตมาดูโกสิกชาติจีอเปนนาไคจะไม่ใช่เอาใส่ใจสู้สู้อัตุเมียนเมียนสู่อาตามิธาโดมโนดกามาที่อายุเม สุจีปิรานุตุนาโยราบาเมเขนะสายโดอายุเลขนามยะเดมารุโกสิกชาติจีเอเบนาไคจะไม่ใช่เอาใส่ใจสู้สู้อัตุเมียนเมียนชูอาตามิธาโดเพียงแม้นัตตะเลดินเชนิขบันเดดินุกาลาบาลุงะเสวะโรบาลมีโรอบองนุโก ฐานะตีลานิคมะปิญญาวิริยะขันธิติสัตติธรรมิตาอุเบกขาสุอาโตเทวะโตปาลมีโรอปองโนโกองค์สาปิวะตัมเมยะนิเอกาจิงะอัตตะโกเวปิสุญฺยปิโสอังคุณะสกาปะพะตะติเกชิตวะเยนะอิจามาติตุตะปาลีอปุญญีอังเนี่ยปันนิระนิยามะอะยิงะ อันนั้นเนี่ยจะมาอย่างยิ่งมาเลยที่แกเชื่อเนาะไอ้ตัดเชิงเนี่ยอันนั้นก็มีสิบพอ
Kang ramai tu pihjen abu gajian jauh. Jauh do tu rena bado. Yakjian mian dekan nane. Pihjen do ngapaya ah. Jauh aja kan dah wisen je. Thamma. Pori bekhya dia do rekona baru di. Nyampeka niari, nyampeka balik niari. Padu bodhi chinsha madhvi pshibhoyi lage divi. Adhata thudu chinsha madhvi pshibhoyi lage divi. Duriyo yugandu dangzu ma po thun thway piyu. Udhi mudo shene mindi. Thapyurao, Pali na Thapyurao, Udhi lo khoya, no? Udhi ra lewe, Thapyurao ve, Poron Thapyurao le Pamalu de, Poron Thapyurao. Pali na Thapyurao, Udhi sa le Thapyurao le Pyora le Mata, no? Poron Thapyurao, Udhi muro, Shene me di Andalika, Adarabhin gongi niho, Ovadayam, Ovadayam do iwa, Mimi yang yudha thang anling yang pshin. Amai amangu pshu kwenwe thongle dhaba naimi dhagedu. Kethwi niyonga dien la li li. Amang duha shin li di pshin malahu la. Ok. Thongle dhaba naimi dhagedu. Iwa miwa idu dhali. Mara dina. Along zong na man siddhi bong nugu. Siddhanya Paddha Dhamma Pura Amadha Bhyamana, no? Padhi, no, Siddha Jithiya Vare. Hoku Rattapha Zadipshe. Mati Ula. Tema Rattigandiyahu. Ama Adakha Dhulu Dhinza Vare. Dhira Vare Adakha Dhulu, no? Thaliva Paubhyana. Mati Jemantiyahu Adakha Namadhu Ula. Arahu Mara Lutone Plutona Le. เรามารักษาที่นี่อ่ะมันนั่นเสียนะที่นี่ได้อาจารย์มันจะดีลูกขอเลยลูกขอเลยเออไปกับแต่น่ะอุบายการมาบอกว่าอิเลตาวกรรมว่าพี่ซาดีลูกบ้านมาแล้วถ้าที่มาเจอที่พ่อหัวแล้วถ้าที่พี่มาถ้าบอกว่าเต็มใจบิดาไปแล้ว พวกนั้นอ่านว่ากูทายนานี่เนี่ยเต็มใจเลยพวกกูเลยทายนี่จ้าละเอาไว้ละเต็มใจท่านละเนาะดาวสุดดูไปเลยเนี่ยสาธิตพิเศษจะเจ้านี้มาละเต็นนะมันสิดีเนี่ยดาวบอกละดูว่ากูได้บิดว่ากูเต็มด้วยกูเต็มในบิดว่าสาธิตได้เท่าไหมดาวบอกละเราเสวาชีเลยเป็นอะไรเลยในสุจักกามาปี โมเดลบีเนโมเดลบีเนโลชิตันนาโลชิตันนาเอไงคาเพ็คเอไงคาเพ็คเบียบิรุเบียบิรุยอมุกิสาเบียบิรุยอมุชเวียนยอมุชเวียนอดุกันดันนะอดุกันดันนะเซวาบิอาดีเซวาบิอาดีมัจจามันเซเซวาดี เดี๋ยวต้องดูอย่างเนาะอีที่เรียกเอาชนะพยายามจะน้อยเนี่ยมิชิเลสการ์เนี่ยอันนั้นเนี่ยใช่ไหมเนี่ยการมาสุดาก็มีบุญเนี่ยเสียชาวเนี่ยนะนามุเนี่ยนะสาวเนี่ยยาอะไรอยู่เนี่ยมันน่ามังงามอยู่ปะเนาะอันด้วยเนี่ยมาเนี่ยเอาอมังพงธาตัดว่าเทียนงะอันด้วยที่มามีแต่นานเนี่ยมาช่วยเชฟพี่ด้วย เองงามอยู่เส้นลาลาที่อัดด้วยอัดด้านตายอันเนี่ยยาละด้วยก้อนยาด้วยเด็กที่มาบิดด้วยเนี่ยยามาลายกันไอ้กันสาธิตมาลาอุลาทำมันดูอุตส่าห์บินไปร่วมเจ้ามาลาที่วันตาก้อนตะก้อนตั้งตาบิดเส้นกุญเชนีการมีองค์นิสัยจับแต่พันสาธิตเพื่อจะจ้องเอาไปแล้วเรามันจะดีลูกขอได้ยา อารมณ์มันไม่ชิวแล้วทำไมเองเนี่ยโอ้ยสาวบุตรสาวนี่ก็โอ้ด้วยนี่ได้ฮะมันเสด็จก็มาวันนี้ได้ที่อ่านมาเนาะแต่ใครพี่สาวละ
lúc đêm mà đi đấy đi đi ra đấy lúc đêm mà đi đấy cao mà đi đấy mà lúc chiều mẹ này sẽ cố gì cũng nhớ lại đi ta mình sao cũng chết đến đấy này biết là mất khổ lá cái biết là đó là đi thì đó là sẽ lấy cái biết được đó cho tại bạn gia đình lúc bạn mà lá tại mỗi đêm bị thua cho đó nên mới nhớ bạn đấy sau là mỗi đêm lúc chiều là trong đào quên đấy để thế cái u ra luôn một vụ đấy ที่เพศสิ่งมิงก็เคยขอได้จีเลยตัวมาพี่มาพี่มาชีเดียพี่มาเรียปีที่เนี่ยนี่นะปัจจุบันเนี่ยเลยแต่ถ้าอายุนี่มาต้องดาวน์เนาะเจ้าเนี่ยพงศ์นี่อ่ะเนี่ยอายุนี่งัดเดือดลูกคอเลยลูกคอเลยไม่มีอะไรไม่ได้ในงัดตาไปไม่ใช่ไม่ได้ในงัดเดือดไม่ใช่ไม่ได้ในงัดเดือดอันนั้นอะไรไม่ใช่งัดเดือดตัวบอกแล้ว ด้วยที่แรงงัดตาอารมณ์มุติเดียขอดาบลูกขอแล้วต่อจีจีมีเงี้ยใจเย็นนั่นเงี้ยใจที่ยันอะไรมุติตาเลยเขาบอกแล้วอารมณ์ปีตาลุตรงเนี่ยพี่ลุตรงเนี่ยอารมณ์มุติในนั้นพวกเราเส้นนั้นอยู่ห้องนี้เนี่ยสาวเล่นเส้นนั้นเนี่ยอายุยามะอายุนี้เพ่ปีที่เนี่ยเนี่ยเนาะพี่มาเจอเนาะมุติตาเยอะเลยเนาะเขาบอกแล้วแต่เลยเว้ย เพียงหนึ่งจีเมียนส่วนหนึ่งปีที่หาได้ตัวแต่ไม่ได้ตามไปพอหัวละแต่ไม่รู้หัวใจมันจะเราจะดูขึ้นมาจะเราอ่ะถ้าว่าเอาเนื้อเนี่ยจีจีมีใจที่จะด้วยเจตนาเนี่ยไม่ได้ตามมันลงงัดเด้อเอาบอกละไม่ได้เดี๋ยวพวกชิมาแล้วการเพี้ยนมันเดือดละถ้ามันรู้ใจที่ระบายมาละถ้าไม่ได้ปีนี้โดยที่แต่น่าเปลี่ยนแทนทุกทุกคนพวกนั้นชาปีละกันยี่นี้ การพิจารณาจากที่ระบาดมาแล้วเอ็งไงตาเลยบอกว่ามองโนอาจิลพิจารณาพิจารณาที่เชื่อหงี่ยไม่อยากพูดเลยแต่น้าสนับไม่เพียรตัวที่ระบาดมาแล้วตาพยาบีรุเบี้ยเจ้าตาเจ้าสิบพอละพอละเนาะแก่เจ้าตาเลยตัวตาการพิจารณาจากแต่น้าสับจะบาดมาแล้วตาเลยเป็นสาธิตระบาดมาแล้วตัวตาหนามันสิ่งที่วันนี้มีเลยไหมเนาะแต่ค่ะ ยมุกิสาอสงแลเยอสานิบะมาดีแต่แล้วเปล่าเลยนะเนาะถ้าเลยไปเกะแต่นั้นจะไม่เปล่าตัวเจ้าสาธิตลบบาปมาละถ้าเป็นความจริงผู้ที่มีหน้าบ่อเลยบ่อเลยอามาเลยดูกูจีบีละตัวอัตโนมัติจะหูอัตยังเปล่าเลยเชื่อเปล่าตัวมีเลยเอาไว้แล้วตัวกูอามาสามชีวุละ อาม่าได้มีอะไรดาวจิ้วผอมขึ้นลอยอะไรเขาไหวละโกโลโกโลอยู่แบบเป็นยาวอ๋อวิจารณ์แต่นาเด็กก็ล้วนวานุมาดวาชาละเขาไหวละเพราะว่าบริจิตุชีดาเป็นลมบริเวณอุลาอะไรอาม่าอุตัดดวงเทียบเพื่อกูเนี่ยเสมาบีรัวอันเป็นอะไรเนี่ยยิ้วหัวเป็นขวาจิ้วเฉียบชะตาตัวบ่อยละแต่เราช่วยว่าละเนาะทวดได้อันนี้จะอาม่าอยู่กูอเมียนเนี่ย แต่เมื่อคู่หลุดมีอะไรไปด้วยทุกปุ๊กโก้ปงพอเลยมันน้อมมามองใจเนี่ยพี่แต่ไรตุ้งเจี๊ยสุดจังมาตัวอุล่ะทำไมเด็กแก่เราอุ้ยจ่าแต่หน้าวันลุดูได้หามาอะไรมาอะไรเพี้ยนมาในอุล่ะเราหน้าเล็บคนเราไปด้วยอ๋อจิ้วชีเดชสวยไอ้ไอ้เบี้ยก็คนเราเราเสียเอ๋มาลาอุล่ะแต่เมื่อเดินไปด้วยจิ้วชีเพี้ยนมาเก้าหนิวพอทุกดาจิ้วชีเพี้ยนเพี้ยนเนาะ ชาวเนี่ยถ้าเลวเวตนาสัมปยัตโตจากสาธิโกมามาลาเป็นความจริงเนาะเนาะพิอมุชเชียนเนี่ยแกอบังเดนเนี่ยพิวายามโหหันนี่เราตนาสัมปยัปปะมาลาสาธิโกมามาลาถ้าเลวเวกุตันนั่นเนี่ยมันสิ่งที่วันนี้หรือไม่เมื่อเราบอกแล้วเราแต่ค่ะอดูการนั้นปะราวันเป็นนะตุมยานิจักกูมีเดนาอาเดียมันนี่ได้ตัวพิอมีได้ พระด้านนิจจามีนิเลเวตนะสัพพะปะมะลาเอจีงาที่ได้รู้นั้นตัวที่ได้ไม่ชีวูงาปูลงยงนางาปูลุนีดาตัวงาเนี่ยนิ่งเงินทุนเชนีบิโรนีเลยแต่นะสัพพะปะมะลาทีท่านะนักสัพพะปุขะเดนะทีเสวะยันสุเมนะกามาปีนิโมเดปีนิโลชิตนะเองไงคาพิ Vaya Biru Yamukhisa
เปรียญขวาเจตสุอย่อมิวชวยันอัตตกันตนะเสวาปยาติมัจจมันสิเสวาติถ้าตะมุติบุญญเสวาติจะสับไปแก่ล่ะเนาะสมานะทีนะมันสิติอปองโนเสนาจะเปราวิโลชื่อมาดองติบ่ล้วยไปมะล่ะ ဟုတ်တယ်တော့ဘုရားအကျွတ်မဲ့ပြန်နေတော့ထိနာမိတာလည်းမရှိတော့ပါဘူးတဲ့မဟုတ်ကဲ့နော်မန်စီဒီပေါင်းတို့ဝိရူပယံဝိရူပယံတော့တာပင်ညွတ်တဉာဏ်တော်အလင်းရောင်ကြီးဖြင့်ချိုးဖြင့်နေနေအောင်မြင်တော်မူဤဖြစ်တဲ့ဖြင့်ဒိဋ္ဌတိသုံးလောကနိုင်ဖယားအဖြစ်သို့ကောင်းစွာမဲ့သွေးရောက်ရှိတော်မူခဲ့လေပြီတကား ประธานตรงนี้ดูว่าเอามาปวงแกมาตัตตฐานะสุดาชื่อบาดเนี่ยคนเนี่ยคนเนี่ยคนธานะเล่ดอ้อ49เพิ่นมาปวงล่ะอ้าวอาลีโลตัตตะตัตตะนวตาลีโลขอเลยคนเนี่ยคนเนี่ย49เนาะเตเตนตรงนะไอ้ที่มาเลขที่มาตัตตะปิดะสันนากะระชวยเองมาเปิดมาคนเนี่ยจังนอกสุประธานจังนี้อยู่อ่ะเนเนจังวะนะ ยามนั้นเนี่ยทุษะปทัญจันทร์นี่ขอเนาะโทษใหญ่ตัวเนเน่เนี่ยปทัญจันทร์นี่โอ้เจ้าซ่ารอมาเนี่ยณรงค์อาฉีดีเลยยะยาวๆ6ปีอ่ะแทบป่วยไม่ทันอ๋อในทองละทองเพิ่นมาเนี่ยตันลงไปแล้วเปลี่ยนแต่เดะโตตีอ่ะบาเดะตินซาเดะลูกปุญญะอสาเทนาเนาะจันทกุจี้รอมาตะเกเปล่าล่ะเตกะตันตะกุปีตาวินาเตียหอยเปลี่ยนเส้นเนี่ยเฉยมา โมลงพี่ณติปิมาริยาโจจะปูจาไอ้ฉิมะพระอาจารย์อ่ะตะลกะลงเนี่ยนักก็ดูว่าเปมาก็มีนายอ๋อยาวิโรตลัดตาเอเลเอเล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 เนี่ยลูกอ่ะนี่ก็เปมานะเปมาดูว่าเปอแปลนอกุไม่ยาล่ะเฮ้นเลปวดกองกันแหละเนาะท่านจะนี่บลาไปเรียนเนี่ยแกได้ปิโยดูไม่ยาล่ะ นั่นนั่นเนี่ยเมียล่ะเมียอยู่พระยังอยู่แล้วอกูเมียล่ะสอหอบไปปะเนาะดาวสุรุบาเลยกล่าวพี่เนาะดาวท่านพระพุทธองค์เป็นท่านอมุเนี่ยเมงก็สอพระอยู่ปุโสลิสิบาเลยธรรมะเสียอมอยู่ได้ล่ะเปกองบงไกหนองใหญ่ดูเกอภัตกว่าล้วยสัจจะเมอเส ဖြစ်ကြီးဖြစ်တော်မူသောပြိုင်မဲ့မရှိတာအဖက်ကွာလို့ခေါ်တယ်နော်ဒီဘဝပါရကူတယံမူရှင်သောမြတ်ဖရာကြီးသည်၅ပါးမန်းနှင်း၅ပါးအဖြစ်ဣလိတမန်းပဋ္ဌာနောခန္ဓာမန်းမေစုမန်းပိတ္တကာရမန်ဒေဝပုဒ္ဒမန်လို့ခေါ်တယ်နော် ငါမမနှင်းပန်းလင်ပွေထုတ်မြေတမှုဝဲပေါ်ပြင်ကြီးမှာပြောတာပါတဲ့မြေတမှုဝဲဖြွေဝဲလွမ်းမုံကြာပတုံးသူအစုံလေးလီခိုင်းနေစီဟုတစ္စာလေးပါးတင်စားလိုက်တာနော်လမ်းမီဆိုချွေ၍ ခရွေဝဲဝိသမလွတ်ထွက်တော်မူပြီနာတစ္ဆာတိကျတွင်နဲ့တည်တယ်ဆိုရင်မဟုတ်တော့မှလွတ်မသွားဘူးလားလွတ်ပြီတော့ကထွက်ပြီပေါ့နော်ခရွေဝဲဝိသမလွတ်ထွက်တော်မူပြီနောက်တတတတနဝဒါနီကိဉ္ဟာယီဖြင့်ခိုးမီပြောင်းစံတော်မူစေအခါခန္ဓာတရားလေးပြည့်တဲ့တုံးတဲ့အချိန်နဲ့ ยะระนากะระตัตตะหะเวธรรมะเนจิตะมุเนตุสัญเจนะหวังนี้โสเปญปะทังจังโกทาวลันมิวโกชวยญะนอลุ่นลีโตยาวญุยาวเวชวยพุ่งโนเฉโดจอก
ตาเบลูชูเมโซโมลงเดบิเวเอเนเมยะเดเบเมเซนไนเดเวเวโยชวีนิพูอสุรุทวีเฉลยะนิมายังอัตเวเลยาสีดุยเลดลูปิวปิวเบียดังวางวา Yang chau sai gaza leye Lagara daya miyago Pian lwa ochou no muge li de di Yang ni ra pu e nyo Thuy se li lu lu leye Miu kwa no muge yan A jang ye da mou tan e ga bata na hu Naya-tu-zem-yabha-dhamu Shwe-lan-no-nyang-gadai Tamari-pada-lai-pien Thang-gadai-bhi-ta-zwa Sira-na-tu-em-yabha-pien Yabha-dare-se-bu-zo-jabha-gong-ru Don't-gok-no-a-chin-su-zo-ya-au Ebu Bhijaya Aramana Bhijaya Saniya Bhijaya Anandara Bhijaya Anandara Bhijaya Anandara Bhijaya Minya Minya Bhijaya Nidya Bhijaya Uva Nidya Bhijaya Uvizara Bhijaya Vibhaga Bhijaya Ahara Bhijaya Enganiya Bhijaya Sana Bhijaya Mega Bhijaya Ameyuda Bhijaya Vibhaga Bhijaya Adhi Bhijaya Nati Bhijaya Vigada Bhijaya Thank you.
ชินอมยะเพยาพันธิบุญนอตระภูสร้างนอมุ่ยอังนุระกาโดอิโยโยอุไคยาเพดามุโรชินอมยะเพยาทังชินอมยะเพยาอิติอิติปิอิโตเลย ทางอาญาคิเลตารุโกวาระนาอังเวตเนตะวะอนุตยาตัตติจัมเมชิอังสิสิจีเนชูเพดอมุปิยเวมะกังมุตยารุโกไสกวยานายเปปิรอมัมมุปิรอมัมมุไสโตกะเป ยันติโรมัมมุตเถภิญญามานะลุตุมมุตุโรอิปุโรอัตถุโกขันยุโรมุยะวะโรอิเจ้าจองเลอะระหังอะระหังหุโรกุณโณจีภิญอัญชีเวมะกุงปะเมปะมานะจีริยะติมะเสยจาติจาราหู พระญาณสิงห์อะเมนะแก่ขัดแต่เพียงแก่ขัดขัดนมัสการสิงห์เจริญรุ่งรุ่งจิตุจารานะพระมานะดูตรงมองดูโรหิปุโรหิตุขันยุโรมุยาบาโตเอเจ้าจองเลยอะระหังอะระหังหุโรกุณโณจีภิญอัญชีเวมะกุงพระเอกพงศ์มะสะอ๋อมิ Yeah.
Yeah.